أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الناس قد جاءتكم موعظة من ربكم وشفاء لما في الصدور وهدى ورحمة للمؤمنين. قل بفضل الله وبرحمته فبذلك فليفرحوا هو خير مما يجمعون. قل أرأيتم ما أنزل الله لكم من رزق فجعلتم منه حراما وحلالا قل آلله أذن لكم أم على الله تفترون. وما ظن الذين يفترون على الله الكذب يوم القيامة إن الله لذو فضل على الناس ولكن أكثرهم لا يشكرون. صدق الله العظيم. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި އެމަނިކުފާނުގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު، ސިއްހަތާ ބެހޭ ވަޒީރު އަބްލޯ ނާޒިމް އިބްރާހިމް، ދުނިޔޭގެ ސިއްހަތު ޖަމްޢިއްޔާގެ ދެކުނު އިރުމަތީ އޭޝިޔާ ސަރަހައްދުގެ ރީޖަނަލް ޑައިރެކްޓަރ ސައިމާ ވާޖިދް، ކެބިނެޓް މިނިސްޓަރުން، ހައި ކޮމިޝަނަރުން، އެމްބެސެޑަރުން، އަލިފްދާލްގެ ޖަމްޢިއްޔާތަކުން ރާއްޖެއަށް ކަނޑައަޅުއްވާފައިވާ މަންދޫބުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، ދުރާ ގާތުން މި ހަފްލާ ބައްލަވާ އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތައް، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. His Excellency, the President of the Maldives, Doctor Mohamed Muizzu, and First Lady, Madam Sajida Mohamed, Minister of Health, Abdullah Nazim Ibrahim, WHO Southeast Asia Regional Director, Saima Wazed, Cabinet Ministers, High Commissioners, Ambassadors, UN agency representatives, invitees, ladies and gentlemen, Assalamu alaikum and a very good evening to you all. ދުނިޔޭގެ ސިއްހަތު ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ބާއްވާ ރަސްމިއްޔާތަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މިރޭގެ ރަސްމިއްޔާތު ހުށަހަޅާދޭނީ އަޅުގަނޑު ފާތިމަތު ނަޖުދާ އަދި އަޅުގަނޑާއެކު އައިޝަތު ފަރްޒާނާ. މިރޭގެ މި ރަސްމިއްޔާތު ފެށުމުގެ ގޮތުން ގުރުއާން ކިޔަވާ ވިދާޅުވީ އަލްޤާރީ މުޙައްމަދު މާހިދު. ބައިނަލްއަޤްވާމީ ފެންވަރުގަ ފާހަގަކުރާ ދުނިޔޭގެ ސިއްހަތު ދުވަހަކީ ކޮންމެ އަހަރެއްގެ ވެސް އޭޕްރީލް މަހުގެ 7 ވަނަ ދުވަސް. ދުނިޔޭގެ ސިއްހަތު ޖަމިއްޔާއިން ކޮންމެ އަހަރަކު ވެސް ވަކި ޝިޢާރެއް ކަނޑައަޅައިގެން ސިއްހަތު ދުވަހުގެ ގޮތުގަ ފާހަގަކުރަމުން ގެންދޭ. އެ ދުވަސްވަރެއްގަ ފާހަގަކޮށްލެވޭ ސިއްހީ ކަމަކާމެދު ގައުމުތަކުގަ ހޭލުންތެރިކަން އިތުރުކުރުމަށް ނުވަތަ ވަކި ބަދަލުތަކަކަށް ބާރުއަޅާ ވަކާލާތު ކުރުމަށް ޝިޢާރުތައް ކަނޑައަޅާ. ދިވެހިރާއްޖޭގަ ވެސް އެ އަހަރަކަށް ކަނޑައެޅޭ ޝިޢާރަކާ ގުޅޭގޮތުން ބައްޓަން ކުރެވިގެން ތަފާތު ހަރަކާތްތަކާއެކު މި ދުވަސް އަންނަނީ ފާހަގަކުރެވެމުން. މިއަހަރުގެ މި ދުވަހުގެ ޝިޢާރަކީ Healthy Beginnings, Hopeful Futures, Maternal and Child Health. We welcome you all to the official ceremony to mark the World Health Day. The ceremony began with the recitation of the Holy Quran by Al-Qari Muhammad Mahid. World Health Day is celebrated every year on 7th April to commemorate the anniversary of the founding of the World Health Organization in 1948. This year, WHO reprioritized and focused on maternal and child health, In this regard, the theme for 2025 World Health Day is Healthy Beginnings, Hopeful Futures, Maternal and Child Health. ރާއްޖޭގަ ދިރިއުޅޭ ރައްޔިތުންނަކީ ދުޅަހެޔޮ ސިއްހަތެއް ލިބިފައިވާ ބައެއްކަން ކަށަވަރުކުރުމަށް އަދުގެ ސަރުކާރުން އަންނަނީ ގިނަގުނަ މަސައްކަތްތަކެއް ކުރައްވަމުން. މިގޮތުން ދެން މި ގެނެސްދެނީ ދިވެހިރާއްޖޭގެ ސިއްހީ ދާއިރާ ކުރިއެރުމަށް ސަރުކާރުން ކުރައްވަމުންދާ މަސައްކަތްތަކާ ގުޅޭގޮތުން ތައްޔާރުކޮށްފައިވާ ވީޑިއޯ ރިޕޯޓެއް. The first item for the agenda tonight showcase the tireless efforts of the current government in providing safe, accessible and quality assured services to the public. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދިވެހި ޒަޢާމަތާ ހަވާލުވެވަޑައިގަތުމަށްފަހު، އެންމެ އިސްކަމެއް ދެއްވި އެއް މަސައްކަތަކީ ބޮއްސުންލާފައި އޮތް ސިއްހީ ނިޒާމް އަލުން ހަރުދަނާ ކުރެއްވުމުގެ މަސައްކަތް. ގައުމެއް ބިނާކުރުމުގަ އެބައެއްގެ ސިއްހީ ދުޅަހެޔޮކަމަކީ އެންމެ އިސްކަމެއް ދޭންޖެހޭ އެއް އަސާސް ކަމަށާ، އެހެންކަމުން ސިއްހީ ފަރުވާ ބޭނުންވާ މީހުންނަށް އިތުބާރާ އެކީގަ ސިއްހީ ފަރުވާ ލިބޭނެ ނިޒާމެއް ގާއިމްވެފަ އޮތުމަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ތަޞައްވުރު. އެއާ އެމްބިއުލާންސަކީ ރާއްޖެފަދަ ޖަޒީރާ ގައުމަކަށް ނުހަނު މުހިއްމު ހިދުމަތަކަށްވާއިރު، މިހާތަނަށް އައިރު އެއްވެސް ސަރުކާރަކުން މި ހިދުމަތް ފައްޓަވާފަ ނެތުމަކީ ރައްޔިތުންނަށް ދިމާވެފަ އޮތް އެންމެ ބޮޑު އެއް ތަކްލީފް. ނަމަވެސް، ރައީސް މުޢިއްޒުގެ ސަރުކާރުން ވަނީ އެ މަސައްކަތް އިތުރަށް ލަސްނުކުރައްވާ ފެއްޓެވުމަށްފަހު، ވެރިކަމުގެ ފުރަތަމަ 100 ދުވަހުގެ ތެރޭގަ އެ ހިދުމަތް މުޅި ރާއްޖެއަށް ތައާރަފް ކުރައްވާފަ. ޑޭޝް 8 މަރުކާގެ ބޯޓުގަ ދެމުންދާ ހިދުމަތަށް މިހާރު އަހަރަކަށްވުރެން ގިނަ ދުވަސް ވެފައިވާއިރު، މިވީ މުއްދަތުގެ ތެރޭގަ 1000އަށްވުރެން ގިނަ ބަލި މީހުން އެމަޖެންސީ އިވެކުއޭޝަންތަކުގަ އުފުލުމަށް 900އެއްހާ ދަތުރު ވަނީ ކޮށްފަ. މި ހިދުމަތް އެންމެ ފުރަތަމަ ދޭން ފެށީ އެއްފަހަރާ ދެ މީހުން އުފުލޭ ގޮތަށް ނަމަވެސް، މިހާރު ދަނީ އެއްފަހަރާ ތިން މީހުން އެއާ އެމްބިއުލާންސްގަ އުފުލަމުން. ހިދުމަތް ފުރިހަމަ ގޮތުގަ ދިނުމަށް 24 ގަޑިއިރު ކްރޫއިން ތައްޔާރަށް ތިބޭއިރު، ވެންޓިލޭޓަރާ، އިންކިއުބޭޓަރާ، މިނޫން ވެސް ކުއްލި ހާލަތަށް ބޭނުންވާ ވަސީލަތްތައް ވެސް އެއާ އެމްބިއުލާންސްގަ ވަނީ ގާއިމްކޮށްފަ. ރައްޔިތުންނަށް ބޭނުންވާ ސިއްހީ ހިދުމަތްތައް ހަރުދަނާ ގޮތެއްގަ ފޯރުކޮށްދެވުމުގަ ކިތަންމެ ބޮޑު ހަރަދެއް ކުރައްވަން ޖެހިވަޑައިގަތަސް، އެކަމަށް ފަސްޖެހިވަޑައި ނުގަންނަވާނެކަން އެއާ އެމްބިއުލާންސްގެ ހިދުމަތުން އެކަނިވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ސާބިތުކޮށްދެއްވާފަ. ސިއްހީ ނިޒާމް ހަރުދަނާ ކުރެއްވުމުގެ މަސައްކަތުގެ ދަށުން ރައީސް މުޢިއްޒުގެ ސަރުކާރުން އެންމެ އިސްކަމެއް ދެއްވި އެއް މަސައްކަތަކީ، ސިއްހީ ދާއިރާޔާ ރައްޔިތުން އެންމެ ބޮޑަށް ގުޅުވާދޭ އާސަންދަ ނިޒާމް ހަރުދަނާ ކުރެއްވުމުގެ މަސައްކަތް. އެ މަސައްކަތުގެ ދަށުން އާސަންދަ ނިޒާމުގެ ތެރެއިން ސިއްހީ ފަރުވާ ހުރިހާ ދިވެހި ރައްޔިތުންނަށް އަދުލުވެރިކަމާ އިންސާފުވެރިކަމާއެކު ކަށަވަރުކޮށްދިނުމަށް މިހާތަނަށް އައިރު ވަނީ ގިނަ ފިޔަވަޅުތަކެއް އަޅުއްވާފަ. އެގޮތުން އާސަންދަ ނިޒާމުން ނާޖާއިޒް ގޮތުގަ ބަޔަކު ފައިދާ ނަގަމުން ދިޔަ ދިޔުން ހުއްޓުވުމަށްޓަކާ، ބޭހުގެ ބަލްކް ޕްރޮކިއުމަންޓްގެ ތެރެއިން އެންމެ ފެންވަރު ރަނގަޅު ބޭސް ރާއްޖެއަށް ގެންނަން ވަނީ ފައްޓަވާފަ. އަދި ބޭހުގެ ޒަމާންވީ ނަހަމަ ވިޔަފާރިއާ ނިޒާމީ އިސްރާފް ހުއްޓުވުމަށްޓަކާ 250 ބޭހެއްގެ އަގު ވަނީ ކޮންޓްރޯލް ކުރައްވާފަ. މިހާތަނަށް އެއްވެސް ސަރުކާރަކަށް އަޅުއްވަން ކެރިވަޑައި ނުގެންނެވި މި ފިޔަވަޅާއެކު، ރައްޔިތުންނަށް ޖެއްސުން ކުރަން ބައެއް ފަރާތްތަކުން މަސައްކަތް ކުރި ނަމަވެސް، ރައީސް މުޢިއްޒު ވަނީ އެންމެ ފިޔަވަޅެއްވެސް ފަހަތަށް ނުޖެހި، އެކަމުގަ އަޅުއްވަން ޖެހޭ ފިޔަވަޅުތައް އަޅުއްވާ، އާސަންދައިން ބޭސް ހޯދުމުގަ ރައްޔިތުންނަށް މާލީ ތަކްލީފެއް ކުރިމަތި ނުވާނެކަން ކަށަވަރުކޮށްދެއްވާފަ. މީގެ އިތުރުން ރާއްޖޭގެ ކޮންމެ ރަށެއްގަ ހުންނަ ކޮންމެ ރައްޔިތަކަށް ވެސް އިތުރު ހަރަދެއް ނުވަތަ އިތުރު ދަތުރެއް ކުރަން ނުޖެހި، ފެންވަރު ރަނގަޅު ބޭސް ލިބޭނެކަން ސަރުކާރުން ގެންދަނީ ކަށަވަރުކޮށްދެއްވަމުން. ރައީސް މުޢިއްޒުގެ ވައުދާ އެއްގޮތަށް އާސަންދަ ސްކީމް މެދުވެރިކޮށް، ތައިލެންޑާ ޔޫއޭއީން ބޭސް ފަރުވާގެ ހިދުމަތް ޖެނުއަރީ މަހުން ފެށިގެން ވަނީ ފަހިވެފަ. އާސަންދައަށް ގެންނެވި އިސްލާހީ ފިޔަވަޅުތަކާއެކު، ސިއްހީ ކަންކަމަށް ހޭދަކުރެވޭ ކޮންމެ ރުފިޔާއަކީ، ދިވެހި ރައްޔިތުންގެ ދުޅަހެޔޮކަމަށްޓަކާ ކުރެވޭ ހޭދަޔަކަށް މިއަދު ވަނީ ބަދަލުވެފަ. ތެލެސީމިއާ ޕޭޝަންޓުންނަށް މިހާރު ދެވޭ ހިދުމަތްތައް އިތުރަށް ހަރުދަނާކޮށް ފުޅާކުރުމުގެ ގޮތުން، ހިލޭ ބޯން މެރޯ ޓްރާންސްޕްލާންޓް ހެދޭނެ ގޮތް ފަހިކުރުމަކީ ވެސް ރައީސްގެ ރިޔާސީ ވައުދެއް. އެގޮތުން ތެލެސީމިއާ ފަރުވާއަށް ބޭނުންވާ ބޭހާ މެޑިކަލް ކޮންސިއުމަބަލްސް ރާއްޖޭގެ ހުރިހާ ރަށަކުން ލިބޭނެ އިންތިޒާމް މިހާރު ވަނީ ހަމަޖައްސާފަ. ކޮންމެ އަހަރަކު މަދުވެގެން 10 ކުދިން ބޯން މެރޯ ޓްރާންސްޕްލާންޓް ހެދުމަށް ފޮނުވުމަށްޓަކާ އިންތިޒާމްތައް ފުރިހަމަ ކުރެވި، މިދިޔަ އަހަރު 14 ކުދިން ރާއްޖޭން ބޭރަށް ބޯން މެރޯ ޓްރާންސްޕްލާންޓް ޓްރީޓްމަންޓަށް ވަނީ ފޮނުއްވާފަ. ތެލެސީމިއާ ޕްރިވެންޝަން، ކޮންޓްރޯލް އަދި މެނޭޖްމަންޓް މާސްޓަރ ޕްލޭން 15 އޮކްޓޯބަރު 2024ގަ އިފްތިތާހުކޮށް، ތަންފީޒީ މަރުހަލާ މިހާރު ވަނީ ފައްޓަވާފަ. އަދި ރައީސްގެ ވައުދާ އެއްގޮތަށް ސްޓޭޓް އޮފް ދި އާޓް ތެލެސީމިއާ ހޮސްޕިޓަލެއް އެކޮމޮޑޭޝަން ބްލޮކާއެކު އެޅުމަށް ކުރަންޖެހޭ އެންމެހާ ކަންކަން ބާރު ސްޕީޑުގަ ދަނީ ކުރަމުން. އަދި ހޮސްޕިޓަލުގެ އަމަލީ މަސައްކަތް މިއަހަރު ނިމުމުގެ ކުރިން ފެށުމަށް ވާންޖެހޭ ތައްޔާރީތައް މިހާރު ދަނީ ކުރިއަށް. މި ކަންކަމުގެ އިތުރުން ޒަމާނީ ބަދަލުތަކާ ފަސޭހަތައް ހިމަނައިގެން ރައީސް މުޢިއްޒުގެ އިސްނެންގެވުމުގެ ދަށުން ގާއިމްކުރި ތެލެސީމިއާ ސެންޓަރު މިހާރު ވަނީ ހުޅުވާފަ. ނަފްސާނީ ދުޅަހެޔޮކަމަކީ ވެސް ސަރުކާރުން ނުހަނު އިސްކަން ދެއްވާ ދާއިރާއެއްކަމަށް ވާއިރު، 24 ގަޑިއިރު ހިދުމަތްދޭ ނެޝަނަލް މެންޓަލް ހެލްތް ހެލްޕްލައިންގެ ގޮތުގަ 1677ގެ ހިދުމަތް މާޗް 2024ގަ ވަނީ ފަށާފަ. މިދިޔަ އަހަރުގެ ނިޔަލަށް 4000އަށްވުރެން ގިނަ ފަރާތުން ވަނީ މި ހިދުމަތުގެ ބޭނުންކޮށްފަ. އަދި އިންޑިއާގެ ކޮންސެޝަނަލް ފައިނޭންސްގެ އެހީގާ ލާމް ގަމުގާ މެންޓަލް ހެލްތް ހޮސްޕިޓަލެއް ގާއިމްކުރުމާ، ގާފްދާލް ގައްދޫގާ ހޮސްޕިޓަލެއް އެޅުމާ، ތާ ވިލިފުށީގާ ހޮސްޕިޓަލެއް އެޅުމުގެ މަސައްކަތަށް ވާންޖެހޭ ތައްޔާރީތައް މިހާރު ދަނީ ކުރެވެމުން. ދަރިމައި ނުވުމުގެ މައްސަލަޔަކީ ރާއްޖޭގަ ވަރަށް ގިނަ ދިވެހި ރައްޔިތުންގެ ހިތްދަތިކަމާ ގުޅިފައިވާ ސިއްހީ މައްސަލަޔަކަށްވާއިރު، އެ ފަރުވާ ރާއްޖެ ނުލިބުމަކީ އެކަމުގެ ހިތްދަތިކަން އިތުރަށް ބޮޑުވާ މައްސަލައެއް. އެކަމަށް ހައްލެއް ހޯދާދިނުމުގެ ގޮތުން 17 ނޮވެމްބަރު 2024ގަ ދަރުމަވަންތަ ހޮސްޕިޓަލްގަ ނެޝަނަލް ފަރޓިލިޓީ ސެންޓަރެއް ގާއިމްކޮށް، މިހާރު އެ ހިދުމަތް ދަނީ ފޯރުކޮށްދެއްވަމުން. މިދިޔަ އަހަރުގެ ނިޔަލަށް 144 ފަރާތަކުން އެ ހިދުމަތް ހޯދާފައިވޭ. އަންހެނުންގެ ހާއްސަ ބަލިތަކަށް ފަރުވާ ދިނުމަށް އެންމެ ޒަމާނީ ވަސީލަތްތައް ބޭނުންކޮށްގެން، ދުނިޔޭގެ އެންމެ ކުރިއަރާފައިވާ ގައުމުތަކުގައި ސަރޖަރީ ކުރާ ފަދައިން، މިނިމަލީ އިންވޭސިވް ގައިނަކޮލޮޖިކަލް ސަރޖަރީތައް ރާއްޖޭގަ ފުރަތަމަ ފަހަރަށް ވަނީ ހަދަން ފަށާފަ. ސިއްހީ ދާއިރާއިން މީހުން ބިނާކުރުމަށް ވެސް ވަނީ ގިނަ މަސައްކަތްތަކެއް ކޮށްފަ. އެގޮތުން ޓީއޯޓީ ޕްރޮގްރާމްގެ ދަށުން ޖުމްލަ 395 މުވައްޒަފަކު ވަނީ ތަމްރީން ކުރެވިފަ. 82 ދަރިވަރަކަށް އެމްބީބީއެސް އިންޓަރންޝިޕް ފުރުސަތު ވަނީ ހޯއްދަވާ ދެއްވާފަ. ރާއްޖެއާ ރާއްޖޭން ބޭރުގަ ކުރު މުއްދަތުގެ 68 ތަމްރީނެއްގަ 196 މުވައްޒަފަކު ވަނީ ބައިވެރި ކުރައްވާފަ. ޑޮކްޓަރުން، ނަރުހުން، އީއެމްޓީ އަދި ޑްރައިވަރުން ހިމެނޭ ގޮތަށް 27 މުވައްޒަފަކު ވަނީ އެއާ އެމްބިއުލަންސްގެ ހިދުމަތަށް ތަމްރީން ކުރެވިފަ. މީހުން ތަމްރީން ކުރުމުގެ އިތުރުން ސިއްހީ ދާއިރާއިން 600އެއްހާ ވަޒީފާ އުފައްދާ މުވައްޒަފުން ހަމަޖެއްސެވުމާ، ހިދުމަތުން ރިޓަޔަރ ކުރައްވާފައިވާ ތަޖުރިބާކާރުންނަށް އަލުން ސިއްހީ ދާއިރާއިން ފުރުސަތު ވެސް ވަނީ ފަހިކޮށްދެއްވާފަ. ރައްޔިތުންގެ އާއްމު ސިއްހަތުގެ ރައްކާތެރިކަމާ ސިއްހީ ދާއިރާގެ ބޭރުން ކޮށްފައިވާ ފާހަގަކޮށްލެވޭ ބައެއް މަސައްކަތްތަކުގެ ތެރޭގަ، ރައްޔިތުންގެ އާއްމު ދުޅަހެޔޮކަމަށްޓަކާ ރާއްޖޭގެ ކޮންމެ ރަށެއްގަ އައުޓްޑޯ ޖިމެއް ތަރައްގީ ކުރުމާ، ކުނީގެ ސަބަބުން އާއްމު ސިއްހަތަށް އޮތް ނުރައްކާ ކުޑަކުރުމަށް ރައްކާތެރި ގޮތުގަ ކުނި މެނޭޖް ކުރެވޭނެ ނިޒާމް ރާއްޖޭގެ ކޮންމެ ރަށެއްގަ ގާއިމް ކުރުމާ، ހިތްގައިމު ސާފު ވަޔާ ގަސްގަހާ ގެހީގެ ހިޔަލުން ފުރިފައިވާ ވެއްޓެއް ބިނާކުރުމަށް ފައްޓާފައިވާ 5 މިލިއަން ގަސް އިންދުމުގެ ޕްރޮގްރާމް ފާހަގަކޮށްލެވޭ. މިކަންކަމުގެ އިތުރުން ދިވެހިން ކައިބޮއެ އުޅޭ ތަކެތީގެ ރައްކާތެރިކަން ކަށަވަރުކުރުމަށް ރާއްޖެ އެތެރެކުރާ ކާބޯތަކެއްޗާ ރާއްޖޭން ބޭރަށް ފޮނުވާ ކާބޯތަކެތީގެ ރައްކާތެރިކަމުގެ ފެންވަރު ރަނގަޅުކުރުމުގެ އުސޫލުތައް ކަނޑައަޅާފައިވާ ކާބޯތަކެތީގެ ރައްކާތެރިކަމުގެ ބިލް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ތަސްދީޤު ކުރެއްވީ މިދިޔަ އަހަރުގެ މޭ މަހުގެ ތެރޭގަ. ކާބޯތަކެތި ރައްކާތެރި ކުރުމުގެ ގާނޫނުގަ ކާބޯތަކެތީގެ ފެންވަރު ހިފެހެއްޓުމާ، ރައްކާތެރިކަން ކަށަވަރުކުރުމަށް އުސޫލުތަކާ މިންގަނޑުތައް ވަނީ ކަނޑައަޅުއްވާފަ. މި ގާނޫނާއެކު ރައްކާތެރިކަމެއް ނެތި، ސާފުތާހިރުކަމެއް ނެތި ބައެއް ފަރާތްތަކުން ކުރަމުންދިޔަ ކާބޯތަކެތީގެ ވިޔަފާރިތައް ހަރުދަނާ އުސޫލެއްގެ ދަށުން މިހާރު ދަނީ ރެގިއުލޭޓް ކުރަމުން. ސިއްހީ ދާއިރާގެ އުމްރާނީ ތަރައްގީއަށް ހިންގޭ ބޮޑެތި ބައެއް މަޝްރޫއުތަކަށް ބަލާލާއިރު، އާބާދީ ބޮޑު ސަރަހައްދުތަކަށް ހާއްސަ ޓާޝަރީ ފެންވަރުގެ ހޮސްޕިޓަލްތައް ހަތަރު ރަށެއްގަ ގާއިމްކުރުމާ، 10 ރަށެއްގަ އާ ހޮސްޕިޓަލްތައް އިމާރާތްކުރުމާ، 30އަށް ވުރެ ގިނަ ރަށުގަ ސިއްހީ މަރުކަޒު ގާއިމްކުރުމުގެ މަސައްކަތް ހިމެނޭ. މީގެ އިތުރުން ބައެއް ރަށްރަށުގެ ހޮސްޕިޓަލްތަކާ ސިއްހީ މަރުކަޒުތައް އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް ދަނީ ކުރިއަށް ގެންދަވަމުން. ސިއްހީ ދާއިރާގެ އުމްރާނީ ތަރައްގީއާ އިންސާނީ ވަސީލަތްތައް ތަރައްގީ ކުރުމާއެކު އަންނަން އޮތް ޖީލަކީ ދުޅަހެޔޮ، ހަށިހެޔޮ ޖީލަކަށް ހެއްދެވުމަށްވެސް ސަރުކާރުން ދަނީ ގިނަ މަސައްކަތްތަކެއް ކުރައްވަމުން. ގައުމުގެ މުސްތަގުބަލަކީ އަދުގެ ޒުވާނުންނަށްވާއިރު ޒުވާން ޖީލު ހަރުދަނާ ކުރުމަށްޓަކާ ވިޔާނުދާ އަމަލުތަކުން އެފަރާތްތައް ރައްކާތެރި ކުރުމަކީ ރައީސުލްޖުމްހޫރިއްޔާ އެންމެ އިސްކަމެއް ދެއްވާ އެއް މަސައްކަތްޕުޅު. އެގޮތުން ދިވެހިރާއްޖެއަށް ޑްރަގް އިންފިއުސް ވޭޕް އެތެރެކޮށް، ފުޅާ ދާއިރާގައި ވިޔަފާރިކޮށް، މަސްތުވާތަކެތީގެ ތެރެއަށް ކުޑަކުދިން ވައްދާ، މަސްތުވާތަކެއްޗަށް ދެވިހިފާފައިވާ ޒުވާން ޖީލެއް އުފެދިގެން ދިޔުމަށް ހުޅުވިފައިވާ ދޮރެއްގެ ގޮތުގަ ވޭޕް ފާހަގަވެފައިވާތީ، އެކަން ހުއްޓުވުމަށް ރާއްޖޭގަ ވޭޕް ވަނީ މުޅިން މަނާ ކުރައްވާފަ. ދުންފަތުގެ ނުރަނގަޅު ވަބާއިން ދިވެހި މުޖްތަމަޢު ސަލާމަތް ކުރެއްވުމަކީ ރައީސް މުޢިއްޒުގެ ސަރުކާރުން މުސްތަގުބަލަށްޓަކާ ކުރައްވާ މުހިއްމު މަސައްކަތެއް. ސިޔާސީ ގޮތުން ކުރިމަތިވެދާނެ އުނދަގޫތަކުގެ ބިރަށް، މީގެ ކުރީގެ ސަރުކާރުތަކުން އަޅުއްވަން ކެރިވަޑައި ނުގެންނެވި އެތައް ފިޔަވަޅުތަކެއް ހިތްވަރާއެކު ރައީސް މުޢިއްޒު ގެންދަވަނީ އަޅުއްވަމުން. އެކަމުގަ ސިޔާސީ ޕްރެޝަރަށް އެމަނިކުފާނު އެއްވެސް މިންވަރަކަށް ފަހަތަށް ޖެހިވަޑައި ނުގަންނަވާނެކަން މިހާތަނަށް ވަނީ ސާބިތުކޮށްދެއްވާފަ. އެގޮތުން ދުންފަތާ ދުރުހެލިކުރުމަށް ދުންފަތުގެ ބާވަތްތަކުން ނަގާ ޓެކްސް ބޮޑުކޮށް، އޭގެން ދައުލަތަށް ލިބޭ އާމްދަނީން ދުންފަތާ ދުރުހެލިކުރުމަށް ބޭނުންވާ ފަރުވާ ހިލޭ ފޯރުކޮށްދެވޭނެ އިންތިޒާމް ހަމަޖެއްސެވުމަށް ސެސޭޝަން ކްލިނިކްތައް ވަނީ ގާއިމްކުރައްވާފަ. އަދި ދުންފަތުގެ އިސްތިއުމާލު ކުރުން ހުއްޓާލަން ބޭނުންވާ ފަރާތްތަކަށް ބޭނުންވާ ބޭސް އެސްޓީއޯ މެދުވެރިކޮށް ރާއްޖޭގެ ހުރިހާ ސިޓީތަކާ އަތޮޅު ހޮސްޕިޓަލްތަކުން ލިބޭނެ އިންތިޒާމް ވަނީ ހަމަޖައްސަވާފަ. މީގެ އިތުރުން ޒުވާން ޖީލް ދުންފަތުން ދުރުހެލިކުރުވުމަށް ޖެނެރޭޝަނަލް ބޭނެއް ކަނޑައެޅުމަށް 1 ޖެނުއަރީ 2007ކުން ފެށިގެން އުފަންވެފައިވާ އަދި އެ ތާރީހުގެ ފަހުން އުފަންވާ ހުރިހާ ކުދިން ދުންފަތުގެ އިސްތިއުމާލު ކުރުން މަނާކުރުމަށް ދުންފަތް ކޮންޓްރޯލް ކުރުމާ ބެހޭ ގާނޫނަށް ގެންނެވި ބަދަލަކީ ބައިނަލްއަގްވާމީ ފެންވަރުގައިވެސް ފާހަގަކޮށްލެވޭ ހިތްވަރުގަދަ މުހިއްމު ނިންމެވުމެއް. ރައްޔިތުންގެ ހިޔާލު ހޯއްދެވުމަށް ރާއްޖޭގެ ރައީސަކު ނެންގެވި ފުރަތަމަ ހިޔާލު ހޯދުމުގެ ޕޯލާއެކު ނިންމެވި ނިންމެވުމާއެކު، ދުނިޔޭގެ ސިއްހަތު ޖަމިއްޔާއިންވެސް ވަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ހިތްވަރުގަދަ ނިންމެވުން ފާހަގަކުރައްވާފަ. ޑަބްލިއުއެޗްއޯއިން ފާހަގަކުރައްވާ ގޮތުގަ ރާއްޖެއިން އެޅި ފިޔަވަޅަކީ ދުންފަތުގެ އިސްތިއުމާލު ނުކުރާ ދުޅަހެޔޮ މުސްތަގުބަލަކަށް ސަރަހައްދީ ގޮތުން ކުރާ މަސައްކަތަށް އެޅުނު ބާރެއް. އެހެން ބައެއް ގައުމުތަކުގަ ވެސް ދުންފަތާ ދެކޮޅަށް ޖެނެރޭޝަނަލް ބޭނެއް ކަނޑައެޅުމުގެ މަސައްކަތް ކޮށްފާވީ ނަމަވެސް، މިހާތަނަށް އައިރު އެއްވެސް ގައުމަކުން ދުންފަތާ ދެކޮޅަށް ޖެނެރޭޝަނަލް ބޭނެއް ތަންފީޒު ކޮށްފައެއް ނުވޭ. އެހެންކަމުން މި ގާނޫނު އަންނަ ނޮވެމްބަރު މަހު ރާއްޖޭގަ ތަންފީޒު ކުރާ ހިސާބުން ރާއްޖެ ވެގެންދާނީ ދުނިޔޭގަ މިފަދަ ގާނޫނެއް ފާސްކޮށް، އެޔަށް އަމަލުކުރާ ފުރަތަމަ ގައުމަށް. އެއީ ބައިނަލްއަގްވާމީ ގޮތުން ވެސް ރާއްޖެއަށް ލިބޭނެ ބޮޑު ކާމިޔާބީއެއްގެ އިތުރުން ކޮންމެ ދިވެއްސަކު ވެސް އެކަމާމެދު އުފާކޮށް ފަހުރުވެރިވާނެ ކަމެއްކަން ޔަގީން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މި މުނާސަބަތާ ގުޅޭގޮތުން ތިޔަބޭފުޅުންނާ މުޚާޠަބްކޮށް ވާހަކަފުޅު ދެއްކެވުމަށް ޞިއްޙަތާ ބެހޭ ވަޒީރު ޢަބްދުﷲ ނާޒިމް އިބްރާހީމްގެ އަރިހުން އެދެން. މިނިސްޓަރ ޢަބްދުﷲ ނާޒިމް އިބްރާހީމް. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އެމަނިކުފާނުގެ ލޮބުވެތި އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު، ދައުލަތުގެ ވަޒީރުން، ޑަބްލިއުއެޗްއޯ ސައުތް އީސްޓް އޭޝިއާ ރީޖަންގެ ރީޖަނަލް ޑައިރެކްޓަރ މިސް ސައިމާ ވާޖިދް، އަދި ޑަބްލިއުއެޗްއޯ ކަންޓްރީ ރެޕްރެޒެންޓޭޓިވް ޓު ދަ މޯލްޑިވްސް މިސް ޕެއިޑަން، އެމްބެސެޑަރސް، ހައި ކޮމިޝަނަރސް، ހާޒިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ދެންމެ އިވިގެން ދިޔަ ފަދައިން މިރޭ އަޅުގަނޑުމެން މި އިޙްތިފާލް ކުރަނީ މި އަހަރުގެ ދުނިޔޭގެ ޞިއްޙަތު ދުވަސް. އެނގިވަޑައިގަންނަވާނެ ފަދައިން، ފާހަގަކުރެވިގެން ދިޔަ ފަދައިން ދުނިޔޭގެ ޞިއްޙަތު ދުވަހަކީ އޭޕްރީލް މަހުގެ 7 ވަނަ ދުވަސް. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންނަށް ލަސްކޮށް ނަމަވެސް، މި ދުވަސް މިރޭ ފާހަގަކުރެވޭ ކަމީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ވަރަށްވެސް އުފާވެރި ކަމެއް. އެހެންކަމުން، ދިވެހި ޞިއްޙީ ނިޒާމުގަ ވޭތުވެދިޔަ ތަނުގަޔާ އަދި މިއަދުވެސް ޚިދުމަތް ކުރައްވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މި ދުވަހުގެ ހެޔޮ ދުޢާޔާ ތަހުނިޔާ އަރިސްކުރަން އަދި ޝުކުރު ދަންނަވަން. މި ޚާއްޞަ ޖަލްސާ ޝަރަފްވެރި ކޮށްދެއްވުމަށްޓަކާ، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ދެމަފިރިކަނބަލުން ވަޑައިގެން ދެއްވާ، މިއަށް ޝަރަފް ދެއްވާކަމީ، އެމަނިކުފާނުގެ ހިތްޕުޅުގަ، އެ ދެމަފިރިކަނބަލުގެ ހިތްޕުޅުގަ ދިވެހި ރައްޔިތުންގެ ޞިއްޙަތާ މެދު އޮތް ޚާއްޞަކަން އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅަށް ހާމަވާ ކަމެއް، ވަރަށް މުހިއްމު މެސެޖުތަކެއް އަޅުގަނޑުމެންނަށް ލިބިގެންދާ ކަމެއް. އެއް މެސެޖަކީ، ދިވެހި ރައްޔިތުންގެ ޞިއްޙަތާ ގުޅޭ ކަންކަމަކީ، އެމަނިކުފާނުގެ އެޖެންޑާގަ އެންމެ އިސްކަމެއްދޭ އެއްކަމެއްކަން ދައްކުވައިދޭ މުހިއްމު މެސެޖު. ވުމާއެކު، ވަގުތު ހުސްކުރައްވާ، މިނިސްޓްރީ އޮފް ހެލްތާ ޑަބްލިއުއެޗްއޯ ކަންޓްރީ އޮފީހުން އެރުވި ދައުވަތުފުޅު ޤަބޫލުކުރައްވާ، މި ޙަފްލާއަށް ވަޑައިގެން، މި ޙަފްލާ ޝަރަފްވެރި ކޮށްދެއްވާ ކަމަށްޓަކާ، ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުންނަށް ވަރަށް ލޯތްބާ އިޙްތިރާމާއެކު ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ ޢިއްޒަތްތެރި ރައީސްގެ ދެކަނބަލުން. ދިވެހިންގެ ޞިއްޙަތާ ގުޅޭ ސިޔާސަތުތައް ތަންފީޒު ކުރެއްވުން އަވަސް ކުރެއްވުމަށާ، ނަތީޖާ ނެރެދެއްވުމަށް އަބަދުވެސް ރައީސް ބާރު އަޅުއްވާ، ހިތްވަރު ދެއްވާ، ނަސޭހަތްތެރިވެލައްވާ. ރަނގަޅު ނަތީޖާ ނޫން އެހެން އެއްވެސް އެއްޗެއް ބޭނުންފުޅުވެ ނުލައްވާކަން ވަރަށް ރަނގަޅަށް ސާބިތުކޮށްދެއްވާ. މިފަދަ ކޮންމެ މަޝްވަރާއަކުން ރަމްޒުކޮށްދެނީ ދިވެހި ރައްޔިތުންގެ ޞިއްޙަތަށް ޤައުމުދެކެ ލޯބިވާ ވެރިއެއްގެ ހިތުގަ އޮތް މަތިވެރި މަޤާމުކަން ޔަޤީން. ހެލްތް އިޒް ވެލްތް ކަމާ، ހެލްތް އޮފް ދޯސް ވިތައުޓް ވެލްތަކީ ރައީސް ދިވެހި ރައްޔިތުންގެ ޞިއްޙަތާ ގުޅޭގޮތުން ގެންގުޅުއްވާ އެޖެންޑާކަން ކަށަވަރުވެ އަޅުގަނޑުމެންނަށް ޔަޤީންވޭ. ވުމާއެކު، މި ޒިންމާޔާ ހަވާލުވެ ހުރި ރައްޔިތުންގެ ޚާދިމެއްގެ ގޮތުން ރައީސްގެ ހިތްތިރި އެހެނަސް ހިތްވަރުގަދަ ލީޑަޝިޕަށް އުފާކޮށް ފަޚުރުވެރިވާ ވާހަކަ ދަންނަވަން. ހާޒިރުވެވަޑައިގެން ތިއްބެވި ބިދޭސީންގެ ޝަރަފަށްޓަކާ އެއްވެ ތިބީންގެ އިޒުނަޔާއެކު އިނގިރޭސި ބަހުން އެއްޗެއް ދަންނަވާލާނަން. I would like to extend our sincere gratitude to the World Health Organization for its continued and unwavering support, as well as its technical assistance in strengthening our health system capacities and contributing to the health and well-being of our people. I extend my heartfelt appreciation to WHO Director General Doctor Tedros Adhanom Ghebreyesus for his special consideration and kind recognition of our national efforts. I would also like to express my deep appreciation for the dedicated leadership of WHO Regional Director, Miz Samia Wajid. Your unwavering commitment continues to drive progress and inspire collective efforts across the region. Your presence tonight is rewarding and encouraging. In addition to regional flagships, I would like to sincerely acknowledge the special recognition WHO has given to the Maldives, particularly in advancing digitalization, strengthening tobacco control, and upholding healthcare standards. My heartfelt gratitude is extended to WR Maldives, Miz Peyton, and the country office team for their invaluable assistance. On the same token, we are grateful to all UN partners, UNICEF, UNFPA, and UNDP, and other development partners for their kind assistance and support for health development. On this World Health Day, we come together to celebrate the power of healthy start in life for individuals, families, and communities. A strong foundation in health today shapes the promise of a brighter, more resilient tomorrow. Thank you very much. މިއަހަރުގެ ސިއްހަތު ދުވަހުގެ ޝިޢާރެއްގެ ގޮތުގަ ވޯލްޑް ހެލްތް އޯގަނައިޒޭޝަނުން ކަނޑައަޅާފައިވާ ޝިޢާރަކީ Healthy Beginnings, Hopeful Futures. މި ޝިޢާރުން ބާރު އަޅާދެނީ ކުޑަވެސް ޝައްކެއް ނެތް ގޮތުގަ ދުޅަހެޔޮ ތުއްތު ކުއްޖަކު އުފަންވެ، ސިއްހަތު ރަނގަޅު ކުއްޖެއްގެ ގޮތުގަ އެ ކުއްޖާ ހެދި ބޮޑުވުމުގެ މުހިއްމުކަމަށް. ދުޅަހެޔޮ މައެއްގެ ބަނޑުން ދުވަސްފުރާ ދުޅަހެޔޮ ދަރިޔަކު އުފަންވުމަކީ އާއިލާއަށާ ޤައުމަކަށް ލިބޭނެ އެންމެ އަގުހުރި ހަދިޔާކަން ކަށަވަރު. އެހެނީ، އާއިލާއެއްގެ އުފާފާގަތިކަމާ، ޤައުމު ބިނާކުރުމާ، ޤައުމު ތަރައްޤީ ދެމެހެއްޓޭނީ ދުޅަހެޔޮ ޖީލެއް ބިނާކޮށްގެން ކަމުގަ ވާތީވެ. ދުޅަހެޔޮ ހަރުދަނާ ޖީލެއް ބިނާކުރުމަށްޓަކާ، މައިންނާ ތުއްތު ކުދިންގެ ސިއްހަތަށް ޚާއްޞަ ސަމާލުކަމެއް ދޭންޖެހޭކަން މި ޝިޢާރުން ވަރަށް ރަނގަޅަށް އަޅުގަނޑުމެންނަށް އެބަ ބުނެދޭ. މި ސަމާލުކަން ވަށާޖެހޭ ގޮތެއްގަ ބައްޓަން ކުރެވިފަ އޮންނަން ޖެހޭކަން ވެސް ކަށަވަރު. ދުޅަހެޔޮ ރައްކާތެރި މައިވަންތަކަން ކުރިއެރުވުމަށް މަގުފަހި ކުރުމާއި، ދަރިމައިވުމުގަ ދިމާވާ އެކި ކަހަލަ މައްސަލަތަކުން ރައްކާތެރިވުމާއި، ދަރިފުޅާ މައިމީހާގެ ސިއްހަތަށް ނުރައްކާވެދާނެ ހާލަތްތަކާއި، އާދަތަކާ މާހައުލުތަކުން ރައްކާތެރިވެ ތިބެންޖެހޭ ކަން ވެސް އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ. އިއްޒަތްތެރި ރައީސް، މަނިކުފާނުގެ ސިއްހީ ސިޔާސަތުތައް ބައްޓަން ކުރެވިފަ ހުރީ މިދެންނެވި މަގުން. އެކަން ދިވެހި ރައްޔިތުންގެ އިތުރުން ދުނިޔޭގެ ފަންނުވެރި އެތައް މާހިރުންނެއް އެދަނީ ހެކިވެ އެކަމަށް ތަޢުރީފް ކުރައްވަމުން. އިއްޒަތްތެރި ރައީސްގެ މިދެންނެވި ސިޔާސަތަށް ފަޚުރުވެރިވެ ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. މި ސަރުކާރުގެ ހެލްތު ސިޔާސަތުތަކުގެ ނަތީޖާއެއްގެ ގޮތުން މިދެންނެވި ޝިޢާރަށް، މިއަދު މި ފާހަގަކުރެވޭ ޝިޢާރަށް ވަރަށް ގިނަ ކުރިއެރުންތަކެއް ލިބިގެން އެބަދޭ. އެގޮތުން ދަރުމަވަންތަ ހޮސްޕިޓަލްގަ ފަރޓިލިޓީ ސެންޓަރ ޤާއިމްކޮށް ޚިދުމަތް ދޭން ވަނީ ފެށިފަ، އެތައް ދިވެހި ރައްޔިތުންނަށް މިއަދު ވަނީ އެ ޚިދުމަތް ލިބިގެންފަ. ތުއްތު ކުދިންނާ އެންމެހާ ދިވެހިންގެ ކާނާގެ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށްޓަކާ ކާބޯތަކެތީގެ ޤާނޫނެއް އުފަންކޮށް ތަންފީޒު ކުރަން ވަނީ ފެށިފަ. ފުރިހަމަ ސިއްހަތުގެ އެންމެ ބޮޑު ޢަދުއްވު ކަމުގައިވާ ދުންފަތް ކޮންޓްރޯލް ކުރުމަށް އެތަން އެތަން ހަރުދަނާ ފިޔަވަޅުތަކެއް އެޅި މިއަދު ދަނީ ތަންފީޒު ކުރެވެމުން. ވޭޕް މަނާކުރެވިއްޖެ، ޖެނެރޭޝަނަލް ބޭން ތަޢާރަފްކޮށްފި، 24 ގަޑިއިރު ޚިދުމަތްދޭ ކުއިޓް ލައިނެއް ވަނީ ޤާއިމްވެފަ، ދިވެހިރާއްޖޭގެ ކޮންމެ ރަށެއްގައިމެ ސެސޭޝަން ކްލިނިކްގެ ޚިދުމަތް ވަނީ ލިބެން ފަށާފަ، ޕްރައިމަރީ ހެލްތް ކެއާ އިތުރަށް ފުޅާކޮށް ވަރުގަދަ ކުރަން ވަނީ ފެށިފަ. މިއީ މިއަދުގެ ރައީސްގެ ސިއްހީ ސިޔާސަތުތަކުގެ ތެރެއިން ހަމަ ކުޑަ ތަންކޮޅެއް. މި ސިޔާސަތުތަކުގެ ނަތީޖާ އިރާދަކުރެއްވިޔާ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތްފުޅުން ދިވެހި ރައްޔިތުން ދެކެން މިވަނީ ފަށާފަ. ހެލްތީ ޗޭންޖެސް އައުމަކީ ޕްރޮސެސްއެއް، އެއީ އިވެންޓެއް ނޫން. ވީމާ މިފަދަ ކަންކަމުން އަންނަ ހެޔޮ ބަދަލު އައުމަށްޓަކާ ވަގުތު ނަގާނެކަން އެއީ އަޅުގަނޑުމެން އެންމެން ދަންނަ ގަބޫލުކުރާ ހަގީގަތެއް. ވަރުބަލި، ބަރުހެލި ސިއްހީ ނިޒާމެއްގެ ފަހަތުން އަބަދު ދުވެ ދުވެ ތިބެވޭކަން ނެތްކަން މި ސަރުކާރުގެ ސިއްހީ ސިޔާސަތުތަކުން އަޅުގަނޑުމެންނަށް ދަނީ ބުނެދެމުން. މިސާލަކަށް ދަންނަވާނަމަ، އެތަން އެތައް ލޯވަޅެއް އޭގަ އެޅިފައިވާ ބާލިދީއަކަށް ފެންއަޅާ އެ ބާލިދީ ފުރާލަން މަސައްކަތްކުރާ ބީދައިން ދިވެހިރާއްޖޭގެ ޞިއްޙީ ނިޒާމަށް އެހީތެރިވާން އުޅުމަކީ ފޫނެއްފަޔަށް ފެންފުރުން ފަދަ ކަމެއް. އެކަން މިއަދުގެ މި ސަރުކާރުގެ ޞިއްޙީ ސިޔާސަތުތަކުން ފޫބެއްދުމަށްޓަކާ ކުރަންޖެހޭ ހުރިހާ މަސައްކަތްތަކެއް ރައީސްގެ ވިސްނުމާއެކު މި ގެންދަނީ ކުރަމުން. މި ސަރުކާރުގެ ޞިއްޙީ ސިޔާސަތުތައް އިރާދަކުރެއްވިޔާ ބައްޓަން ކުރެވިފަ ހުރީ މިދެންނެވި ކަންކަމަށް ހައްލު ހޯދައިދޭނެ ގޮތަށް. އެމަގުން އެކަން ބައްޓަން ކުރުމަށް އުއްމީދީ މަންޒިލަކަށް ދިވެހިން ގެންގޮސްދިނުމަށް މިކަމުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙުމަތްފުޅުން މި ސަރުކާރު ވަރުބަލި ނުވެ އިރާދަކުރެއްވިޔާ ދެމި އޮންނާނެ. މިދެންނެވި ކަމަށް ހެކިދޭ ބައެއް ތަފްސީލްތައް އަޅުގަނޑުގެ ވާހަކައިގެ ކުރިން ދެންމެ މިއައި ވީޑިއޯގަ ތިޔަބޭފުޅުން ވަނީ ވަރަށް ރަނގަޅަށް ބައްލަވާފަ. ވުމާއެކު، އެ ވާހަކަތައް އިތުރަށް ތަކުރާރު ނުކޮށް، އަޅުގަނޑުގެ ވާހަކަ މި ކުރުކޮށްލަނީ، ތިޔަބޭފުޅުންގެ ވަގުތަށް އިޙްތިރާމް ކުރުމުގެ ގޮތުން، ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބާއްޖަވެރި ރެޔަކަށް އެދެމުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ މިނިސްޓަރ. އެޖެންޑާގަ ކުރިއަށް ދެން އޮތީ މިއަހަރުގެ ޝިޢާރު، Healthy Beginnings, Hopeful Futures, Maternal and Child Health އާ ގުޅިގެން ތައްޔާރު ކުރެވިފައިވާ ވީޑިއޯ ޕްރެޒެންޓޭޝަނެއް. ކޮންމެ އަހަރެއްގެ އޭޕްރީލް މަހުގެ ހަތްވަނަ ދުވަހަކީ ދުނިޔޭގެ ޞިއްޙަތު ދުވަހުގެ ގޮތުގަ ފާހަގަކުރާ ދުވަސް. މި ދުވަހާ ގުޅިގެން ދުނިޔޭގެ ޞިއްޙަތު ޖަމިއްޔާއިން ކޮންމެ އަހަރަކުވެސް އެކިއެކި ޝިޢާރުތައް ކަނޑައަޅާ. މިއަހަރަށް ކަނޑައަޅާފާ ޝިޢާރު އަމާޒުކޮށްފަވަނީ ދުޅަހެޔޮ ރައްކާތެރި މައިވަންތަކަމަށް މަގުފަހިކުރުމާ ތުއްތު ކުއްޖާގެ ޞިއްޙަތު ކުރިއެރުވުމަށް. ދުނިޔޭގެ ޞިއްޙަތު ޖަމިއްޔާއާ ރާއްޖޭގެ ގުޅުމަށް 60 އަހަރު ފުރިފަވާއިރު، މައިންނާ ދަރިންގެ ޞިއްޙަތާ ގުޅިގެން އެތައް ބައިވަރު ކާމިޔާބީތަކެއް ވަނީ ޙާޞިލް ކުރެވިފަ. މާއްދީ އަދި އިންސާނީ ވަސީލަތްތަކުގެ ގޮތުން ގޮންޖެހުންތަކެއް އޮތް ޖަޒީރާ މި ކުޑަ ދިވެހިރާއްޖެ، ޒަމާންތަކެއް ކުރިން އޮތީ ދެކުނު އިރުމަތީ އޭޝިޔާގެ ޤައުމުތަކުގެ ތެރޭގަ އެއްއަހަރުން ދަށުގެ ތުއްތު ކުދިން މަރުވާ ނިސްބަތް، އަދި މާބަނޑުވުމާ ވިހެއުމާ ގުޅިގެން ދުނިޔެ ދޫކުރި މައިންގެ ނިސްބަތް އެންމެ މަތީ ގިންތީގެ ޤައުމުތަކުގެ ތެރޭގަ. ނަމަވެސް މިހާރު މި އަދަދުތައް ވަނީ ތަރައްޤީވެފަވާ ޤައުމުތަކާ ގާތްގަނޑަކަށް އެއްހަމައަކަށް ދަށްކުރެވިފަ. މާބަނޑުވުމާ ވިހެއުމާ ގުޅިގެން މައިން މަރުވާ ނިސްބަތަކީ ޤައުމެއްގެ ޞިއްޙީ ޚިދްމަތުގެ ފެންވަރު ވަޒަންކުރުމުގަ ބޭނުންކުރެވޭ އެންމެ މުހިއްމު އެއް މިންގަނޑު. އެގޮތުން 1990 ވަނަ އަހަރާ އަޅާ ބަލާއިރު، މާބަނޑުވުމާ ވިހެއުމާ ގުޅިގެން މައިން މަރުވާ އަދަދު ވަނީ ބޮޑުތަން ދަށްކުރެވިފަ. 1975 ވަނަ އަހަރު ރާއްޖޭގަ އުފަންވި ކޮންމެ 1000 ކުދިންގެ ތެރެއިން 130 ކުދިންގެ ރޭޓުގަ ޅަފަތުގަ މަރުވެފަވޭ. 2021 ވަނަ އަހަރު މި ނިސްބަތް ހުރީ އުފަންވާ ކޮންމެ 1000 ކުއްޖަކުން 10 ކުދިންގެ ނިސްބަތުގަ. 5 އަހަރުން ދަށުގެ ކުދިންގެ ނިއުޓްރިޝަންގެ ހާލަތުވެސް ކުރިއާ އަޅާ ބަލާއިރު ބޮޑުތަނުން ރަނގަޅު ކުރެވިފަވޭ. 2014 ވަނަ އަހަރު ޕޯލިއޯ އަދި 2016 ވަނަ އަހަރު ވިހެއުމުގެ ތެރޭގަ ތުއްތު ކުދިންނަށް ޖެހޭ ޓެޓްނަސް، ނިއޯނޭޓަލް ޓެޓްނަސް ރާއްޖެ ހިމެނޭހެން މުޅި ދެކުނު އިރުމަތީ އޭޝިޔާ ސަރަހައްދުން ނައްތާލެވިފަވާ ކަމަށް ދުނިޔޭގެ ޞިއްޙަތު ޖަމިއްޔާއިން ކަނޑައަޅާފަވޭ. އަދި 2019 ވަނަ އަހަރު މައިމީހާގެ ފަރާތުން ތުއްތު ދަރިފުޅަށް އެޗްއައިވީ އަދި ސިފިލިސް ވާސިލްވުން ހުއްޓުވިފަވާ ޤައުމެއް ކަމަށް ކަނޑައަޅާ، ދުނިޔޭގެ ޞިއްޙަތު ޖަމިއްޔާއިން ރާއްޖެ ސެޓިފައި ކުރައްވާފަވޭ. ކޮންޓްރޯލް ކުރެވިފަވާ ބަލިތަކުގެ ތެރެއިން 2018 ވަނަ އަހަރު ރުބެއްލާ އަދި 2024 ވަނަ އަހަރު ހެޕަޓައިޓިސް ބީ ހިމެނި މި ބަލި ނައްތާލުމުގެ މަސައްކަތްވެސް ދަނީ ކުރަމުން. މި ދާއިރާގެ ކާމިޔާބީތަކާ ކުރިއެރުން އެކަމަކަށް ބިނާވާ ޞިއްޙީ ޚިދްމަތުގެ ނިޒާމު ދުވަހެއް ދުވަހަކަށްވުރެ ދަނީ ތަރައްޤީ ކުރެވެމުން. މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކުން ލިބެން ނެތް ޚިދްމަތްތައް ޓަރޝަރީ ފެންވަރުގަ ވަނީ ޤާއިމްކުރެވި ފަސޭހައިން ލިބޭ ގޮތަށް ހަމަޖެހިފަ. އަދި ކޮންމެ ރަށެއްގަވެސް އިމަޖެންސީ އޮބްސްޓެޓްރިކް ކެއާ ލިބެން ހުރޭ. އަދި ކޮމްޕްރިހެންސިވް އިމަޖެންސީ އޮބްސްޓެޓްރިކް ކެއާ އަތޮޅު ހޮސްޕިޓަލްތަކާ ޓަރޝަރީ ހޮސްޕިޓަލްތަކުން ލިބޭ. ދަރިމައިވުމުގަ ދަތިތަކާ ކުރިމަތިލާންޖެހޭ އާއިލާތަކަށް ޚާއްޞަ ކުރެވިގެން އެންމެ ރަނގަޅު ފެންވަރުގެ ފަރުވާ ދެވޭނެ ޞިއްޙީ ޚިދްމަތްތައް ރާއްޖޭގަ ތަޢާރަފް ކުރުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެވަޑައިންނެވި ވަޢުދުގެ ދަށުން މިދިޔަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ ތެރޭގަ ދަރުމަވަންތަ ހޮސްޕިޓަލްގަ ވަނީ ދަރިމައިވުމުގެ މައްސަލަތަކަށް ޚާއްޞަކޮށް ފަޓިލިޓީ ސެންޓަރެއް ޤާއިމްކޮށްފަ. މި ސެންޓަރުން 200އަށް ވުރެ ގިނަ މީހުންނަށް ދަރިމައިވުމާ ގުޅޭ އެކިއެކި ފަރުވާ ދެވިފަވޭ. އަދި ދަރިމައިވުމުގެ މައްސަލަ ހުންނަ އަންހެނުން މާބަނޑުވުމަށްޓަކާ ހަދާ އެންމެ ފަހުގެ ޕްރޮސީޖަރ ކަމަށްވާ އައިވީއެފްގެ ޚިދްމަތްވެސް މިދިޔަ މާޗް މަހުގަ ވަނީ ފަށާފަ. ތުއްތު ކުދިންނާ ކުޑަކުދިންގެ ދުޅަހެޔޮކަމާ ނިއުޓްރިޝަންގެ ހާލަތު ރަނގަޅުކުރުމަށް މާބަނޑު މީހުންނަށް އަޔަން ފޯލިކް އެސިޑް ފޯރުކޮށްދިނުމާ، ކުޑަކުދިން ހެދިބޮޑުވަމުންދާ މިންވަރު ޤަވާއިދުން ބެލުމާ، ވިޓަމިން އޭ، ފަނީ ބޭސް ދިނުމުގެ ޕްރޮގްރާމް މާލެއާ އަތޮޅު ތެރޭގަ ހިންގަމުންދޭ. ގާތުންދޭ ކިރުގެ ބަދަލުގަ ދެވޭ ބާވަތްތަކާ އެކަމާ ގުޅުންހުރި ތަކެތި ބޭނުންކުރުން މަދުކުރުމަށް ބްރެސްޓް މިލްކް ސަބްސްޓިޓިއުޓާ ގުޅޭ ޤަވާއިދު ތަންފީޒު ކުރެވޭ. މިފަދަ ބާވަތްތައް ކުޑަކުދިންނަށް އާއްމު ދިރިއުޅުމުގަ ފަސޭހަކަމާއެކު ލިބެން ހުރުމާ، ޝައުގުވެރި ކުރުމަށް މާކެޓްކޮށް އިޝްތިހާރު ކުރުމަކީ މި ހާލަތު ރަނގަޅުކުރުމަށް ކުރެވޭ މަސައްކަތަށް އޮތް ބޮޑު ގޮންޖެހުމެއް. ދިރިއުޅުމުގެ ވައްޓަފާޅިއާ ކެއުމުގެ އާދަތައް ބަދަލުވުމުގެ ސަބަބުން ހަކުރުބަލި، ލޭމައްޗަށް ދިޔުން އަދި ހިތުގެ ބަލިތައް ފަދަ ބަލިތައް އިތުރުވަމުންދޭ. މިފަދަ ބަލިތަކުގެ ސަބަބުން މައިންނަށާ ތުއްތު ކުދިންނަށް ނޭދެވޭ އަސަރުތަކެއް ކުރޭ. މިކަމާ ގުޅިގެން ޚާއްޞަ ފަރުވާ ބޭނުންވާ ހާލަތްތައް އިތުރުވެ، ސިއްހީ ނިޒާމަށް ބާރު ބޮޑުވޭ. މި މައްސަލަތަކަށް ރިޢާޔަތްކޮށް، ރަށްރަށުގެ ސިއްހީ މަރުކަޒުތައް ތަރައްޤީކުރުމާ، ސިއްހީ ޚިދްމަތްތެރިން އިތުރުކުރުމާ އަދި ޓެލެމެޑިސިން ފަދަ ދުރުން ފަރުވާދެވޭނެ ނިޒާމްތައް ތަޢާރަފްކުރުމަށް މަސައްކަތްތައް ކުރިއަށް ގެންދެވޭ. މައިންނާ ތުއްތު ކުދިންނަށް ދެވޭ ޚިދްމަތާ ގުޅޭ މަޢުލޫމާތު ބެލެހެއްޓޭ ނިޒާމް ޑިޖިޓަލައިޒް ކުރުމަށް ވަނީ ފެށިފަ. މީގެ ތެރޭގަ ނޭޝަނަލް އިމިއުނައިޒޭޝަން މޮޑިއުލްއާ ޗައިލްޑް ނިއުޓްރިޝަން ގްރޯތް އެންޑް ޑިވެލޮޕްމަންޓް މޮޑިއުލް ޕައިލެޓް ކުރެވި ބޭނުން ކުރެވެމުންދޭ. އަދި މެޓަރނަލް ހެލްތް މޮޑިއުލް މުރާޖަޢާކޮށް އަވަސް މުއްދަތެއްގެ ތެރޭގަ ފެށުމުގެ މަސައްކަތްތައް ދަނީ ކުރެވެމުން. މުސްތަޤްބަލްގަ މައިންނާ ތުއްތު ކުދިންނާ ގުޅުންހުރި މޮޑިއުލްތައް ގުޅުވާލެވި، މައިމީހާޔާ ތުއްތު ދަރިފުޅުގެ ސިއްހީ މަޢުލޫމާތު ޚިދްމަތް ހޯދާ ފަރާތްތަކަށް މޯލްޑިވްސް އިންޓަގްރޭޓެޑް ހެލްތް އިންފޮމޭޝަން ސިސްޓަމްގެ ޕަބްލިކް ޕޯޓަލް ލިބުމަކީ ދުޅަހެޔޮ ސިއްހަތަކަށް ވާސިލްވުމަށް މައިންބަފައިން ބާރުވެރިކުރުމަށް އެޅޭ މުހިއްމު ފިޔަވަޅެއް. ދެމެހެއްޓެނިވި ތަރައްޤީގެ ސިއްހަތުގެ ލަނޑުދަނޑި ހާސިލްކުރުމަށް އިބްތިދާއީ ސިއްހީ ފަރުވާ ވަރަށްވެސް މުހިއްމު. ދިވެހިރާއްޖޭގެ ޚާއްޞަ ޖިއޮގްރަފީއާ ކުދިކުދި އާބާދީ ހިމެނޭ ކޮމިއުނިޓީތަކަށް އެންމެ މުހިއްމުވެފަ ފައިދާ ބޮޑީ މިފަދަ ނިޒާމެއް ހަރުދަނާކަމާއެކު ބިނާވުމުން. މިއީ ވަށާޖެހިފަވާ ރައްޔިތުންގެ ސިއްހަތަށް ހޭހަންކުރާ، ރައްޔިތުންނަށް ބާރުދޭ، ރައްޔިތުންގެ ބައިވެރިވުން އޮންނަ ސިއްހީ ނިޒާމެއް. މި އަމާޒަށް ވާސިލްވުމަށާ ޚިދްމަތްތައް ފޯރުކޮށްދީ ރަނގަޅުކުރުމަށް ސަރުކާރުން ދަނީ ޔޫއެން އެޖެންސީތަކާ، އެހެނިހެން އެހީދޭ ފަރާތްތަކާ، ގުޅުންހުރި މުއައްސަސާތަކާ އަދި އަމިއްލަ ޖަމިއްޔާތަކާއެކީ މަސައްކަތްކުރަމުން. މި މަސައްކަތުގަ މި ފަރާތްތަކުން ދެއްވާ އެހީތެރިކަމާ އެއްބާރުލުމަށް ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މައިންނާ ތުއްތު ކުދިންގެ ސިއްހަތު ކުރިއެރުވުމަށް ގިނަގުނަ މަސައްކަތްތަކެއް ކުރެވިފައިވާކަން މި ވީޑިއޯއިން ފެނިގެން ހިނގައްޖެ. އަދި މީގެ އިތުރުން ވެސް މައިންނާ ތުއްތު ކުދިންގެ ދުޅަހެޔޮކަން އިތުރުކުރުމަށާ ދެވޭ ފަރުވާގެ ރައްކާތެރިކަމާ ފެންވަރު މަތިކުރުމަށް ގިނަގުނަ މަސައްކަތްތަކެއް ކުރެވެމުންދޭ. Next item on our agenda is officiation of dialysis services at four health facilities. ރާއްޖޭގެ ސިއްހީ ނިޒާމް އިތުރަށް ހަރުދަނާކޮށް، ރައްޔިތުންނަށް ފަސޭހަކަމާއެކު ވާސިލްވެވޭނެ ގޮތަށް ހިދުމަތްތައް ބައްޓަންކުރުމަކީ މި ސަރުކާރުގެ އަމާޒެއް. އާދެ، މިގޮތުން މި ހަފްލާގަ ކުރިއަށް ދެން އޮތީ ދިވެހިރާއްޖޭގެ ހަތަރު ރަށެއްގަ ގާއިމްކޮށްފައިވާ ޑަޔަލިސިސްގެ ހިދުމަތް ރަސްމީކޮށް ފައްޓަވާދެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އެދި، ވަރަށް އަދަބުވެރިކަމާއެކު ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން އެދެން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަރަށް ޚާއްޞަ އިސްކަމެއް ދެއްވައިގެން، ރާއްޖޭގެ ސިއްހީ ދާއިރާ ހަރުދަނާ ކުރެއްވުމަށް ގިނަ މަސައްކަތްޕުޅުތަކެއް ކުރައްވަމުން އެބަ ގެންދަވާ. އެގޮތުން އެމަނިކުފާނުގެ އިސްނެންގެވުމުގެ ދަށުން ދިވެހިރާއްޖޭގެ އެކި ރަށްރަށުގަ ޑަޔަލިސިސްގެ ޚިދްމަތްދޭ މަރުކަޒުތައް އިތުރުކުރުމުގެ މަސައްކަތް ވެރިކަމަށް ވަޑައިގަތުމާއެކު ފެއްޓެވި. މި މަޝްރޫޢުގެ ދަށުން ރާއްޖޭގެ ހުރިހާ އަތޮޅެއްގަ ޑަޔަލިސިސްގެ ޚިދްމަތް ދެވޭނެ އިންތިޒާމް ހަމަޖެއްސުމަށް ކުރައްވަމުންދާ މަސައްކަތުގެ ދަށުން މިރޭ ޑަޔަލިސިސްގެ ޚިދްމަތް ރަސްމީކޮށް އިތުރު ހަތަރު ރަށެއްގަ ފެށޭނެ. އެއީ ނޫން ވެލިދޫ ސިއްހީ މަރުކަޒު، މީމް މުލީ ރީޖަނަލް ހޮސްޕިޓަލް، ތާ އަތޮޅު ހޮސްޕިޓަލް، އަދި ގާފް އަލިފް އަތޮޅު ހޮސްޕިޓަލް. މިއަހަރުގެ ފެބްރުއަރީ މަހު ހާ އަލިފް އިހަވަންދޫ އާމިނާދިޔޯ ސިއްހީ މަރުކަޒު އަދި 2024 ވަނަ އަހަރު ޝަވިޔަނި އަތޮޅު ހޮސްޕިޓަލްގަ ޑަޔަލިސިސްގެ ޚިދްމަތް ފަށާ، ނޫނު އަތޮޅު ހޮސްޕިޓަލްގަ ވަނީ ޑަޔަލިސިސް ޔުނިޓަށް އެނދު އިތުރުކޮށްފަ. ހަގީގަތުގަ ހޮސްމެ ވަރަށް އުފާވެއްޖެ. އަހަރުމެން ހާއްސަކޮށް އަހަރުމެންގެ ހޮސްޕިޓަލުގަ އަހަރުމެންނަށް މިފަދަ ޚިދުމަތެއް ލިބެން ފެށީމަ އެދި ވަރަށް އުފާވެ ވަރަށް ޝުކުރު ކުރާ ކަމެއް. ހާއްސަކޮށް މިއަދުގެ ރައީސަށާ ހޮސްޕިޓަލްގެ އިސް ވެރިންނަށާ އަޅުގަނޑު ވަރަށް ޝުކުރު ދަންނަވަން. ޑައިލިސިސްގެ ޚިދްމަތް މިހާރު ނުފެށި އޮތީ ފަސް އަތޮޅެއްގަ. އެއީ އަލިފް އަލިފް، އަލިފް ދާލް، ވާވު، ފާފު އަދި ދާލު އަތޮޅުގަ. މިއަހަރު ނިމުމުގެ ކުރިން މި ހުރިހާ އަތޮޅެއްގަ ޑައިލިސިސްގެ ޚިދްމަތް ފެށޭނެ. މީގެ އިތުރުން ވެސް ސަރުކާރުގެ އަމާޒަކީ ޑައިލިސިސްގެ ޚިދްމަތަށް ބޭނުންވެފަވާ ގިނަ ބަޔަކު ދިރިއުޅޭ ރަށްރަށުގަ ވެސް މި ޚިދްމަތް ފޯރުކޮށްދިނުން. ސަރުކާރުގެ އަމާޒަކީ ރާއްޖޭގެ ކޮންމެ ރައްޔިތަކަށް ވެސް އަމިއްލަ ރަށުގަ ތިބެގެން ފެންވަރު ރަނގަޅު ސިއްހީ ޚިދްމަތް ލިބޭނެ މަގު ތަނަވަސްކޮށްދިނުން. ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާ. Next is a performance on maternal and child health, ދުޅަހެޔޮ ފެށުން، އުއްމީދީ ކުރިމަގު. މިއަދު މާމަ ކިޔާދޭން މިއުޅޭ ވާހަކަ އެނގޭތަ؟ ނޫން. ސަފަރަކަށް ދާ ވާހަކަތަ؟ ނޫނީ ސަންތި މަނިޔަބު ވާހަކަތަ؟ ނޫން. ދިމަލެއް ނުވި. އާ، އަޑުއަހާ އިނގޭ. މިއަދު މާމަ ކިޔާދޭން މިއުޅެނީ ދެ ޒަމާނެއްގަ އުޅުނު ޒުވާން ކުދިބައެއްގެ ވާހަކަ. މާމަގެ ރަންކޮޅާ މި ވާހަކަ ކަނުލާ އަޑުއަހާތި އިނގޭ. އާމިނާފާނާ ކެޔޮޅު މުހައްމަދަކީ އެ ޒަމާނެއްގަ އުޅުނު ޒުވާން ދެ ކުދިން. އާމިނާފާނަކީ ވަރަށް ގެވެހި އުޅުންހުރި އަންހެނެއް. ރަށުގެ ގިނަ ބަޔަކު އާމިނާފާނާ ކައިވެނީގެ ގޮތުން ގުޅެން ބޭނުންވިޔަސް، އާމިނާފާނުގެ ނަޒަރު ހުއްޓިފަވަނީ ޒުވާން ކެޔޮޅު މުހައްމަދަށް. އާމިނާފާނަށް އެންމެ ކަމުދާ ސިފަތަކަކީ ކެޔޮޅު މުހައްމަދުގެ ދީންވެރިކަމާ، މުރާލިކަމާ، ހަރުދަނާކަން. ކެޔޮޅު މަހަށް ނުދާ ދުވަހެއްތަ؟ މިއަދު މިދިޔަ ދަރަށް. މަސް ކައްކާ ހިއްކޭނީ ދަރަށްވެސް ގޮސްގެންތާ. ފަސްފަހަތަށް ބަލަމުން ތި ހިނގަނީ މަ އަންނަކަން އެނގުނީއުތަ؟ ހިއްސުތައް ހަމަޔަށް ހުރި މީހެއް ވިއްޔާ، ކެޔޮޅު މަގޭ ފިޔަވަޅުމަތީ ފިޔަވަޅު އަޅާކަން އިނގޭނެތާ. ތި ހުރީ ފެންބަލާ މިސްކިތްދޮށަށް މަ ދޭތޯ މަގޭ ބޯކޮޅު ބަލަން ދޯ؟ ކޮންކަމަކާތަ؟ އާމިނާފާނު ކުރިން އިންނާން އަހާ އަތާ އަތާ ޖަހަން ކަމަށް. މަ ރުހި ގަބޫލޭ ބުނެފިއްޔާ ދެނޯ؟ އާމިނާފާނު ބައްޕާ ގާތަށް ވަލީ ހޯދަން ފޮނުވާން ކަމަށް. މިކަމުގަ ކަލޭގެ ބަހަކީ ކޮބާތަ؟ އަނެއްކާ މަށާ ނުރުހެނީތަ؟ ނުރުހޭނަމަ ކަރު ކެހުނަސް، ހޯއްގޮވިޔަސް، މަ ވަށާ މުގޯލި އެޅިޔަސް، ކަހާތަން ހިރުވާވެސް ނުލާނަން. ހީވޭތަ މަގޭވެސް އެދުމެއްނެތި ކެޔޮޅާ މަ ވާހަކަދައްކާ ހަދާނެހެން؟ ދެން އެހެންޏާ ރުހި އަތާ އަތާ ޖަހާ. ބައްޕައާ ބައްދަލުކުރަން އަންނަ ހޯމަވިލޭރޭ އިޝާފަހުން އައިމަ ރަނގަޅުވާނެ. އަހާ، ތިޔަ ހިނގާގަތީ އަތާ އަތާ ވެސް ނުޖަހާ. އަތާ އަތާ ޖަހަން ކެރޭނީ ބައްޕަގެ ހިތްހަލާލު ލިބިގެން. އެ ޒަމާނުގަ އާމިނާފާނާ ކެޔޮޅު މުހައްމަދުގެ އުފާވެރި ދަތުރު ފެށެން ފަހިވެފައިވާ ފަދައިން، މާ ދުރުނޫން ޒަމާނެއްގަ ނިރާޝާޔާ އައިމަން ވެސް ކިޔަމުންދިޔަ ހަމަ މިކަހަލަ ލަވައެއް. އައިމަންގެ އުމުރުން 27 އަހަރު ފުރި، ނިރާޝާގެ އުމުރުން 25 ފުރުނުއިރު، މި ދެ ޒުވާނުންގެ އުޅުމަށް 3 އަހަރުވެ 4 އަހަރަށް އަޅައިފި. މައިންބަފައިންގެ ރުހުމާއެކު މި ދެ ޒުވާނުން މިހާރު އެދަނީ އަލަތު ކައިވެންޏަކަށް ތައްޔާރުވަމުން. ގަންނަން ހުރި ހުރިހާ އެއްޗެއް ގަނެ ނިމުނީ ދޯ؟ މިހާރު ދެން ނިރާޝާ ބޭނުންވާވަރަށް ތައްޔާރުވެ ނިމިއްޖެތަ؟ ބުނީމޭ. އަދިވެސް ކަންތައް އެބަހުރި. ތެލެސީމިއާ ޓެސްޓް ވެސް ހަދައިފީމެއްނު. ވަރަށް ބޮޑު ބައެއް ނިމިއްޖެ. މިހާރު ހުރީ ރަނގަޅުކޮށްލަން ޖެހޭ ބައެއް ކަންތައްތައް. ސިނގިރޭޓު ބުއިން ހުއްޓާލުން ވެސް އެއީ ތައްޔާރީގެ ބައެއް. ދެން އެހެން ކަމެއް؟ ނޫން، މިވަގުތަކު ނެތް. މި ޒުވާނުން އުޅެމުން ދިޔައީ ތަފާތު ދެ ޒަމާނެއްގަ ކަމުގަ ވިޔަސް، ދެކެމުން ދިޔަ ހުވަފެންތަކަކީ ހަމަ އެއް ހުވަފެންތަކެއް. ކުރެވެމުން ދިޔައީ އެއް އުއްމީދުތަކެއް. އެއީ ބާއްޖަވެރި ހަޔާތެއް ފަށާ، ދުޅަހެޔޮ އާއިލާއެއް ބިނާކުރުމުގެ ފޮނި ހުވަފެންތައް. ދުވަސްތަކެއް ވޭތުވެގެން ދިޔައިރު، އާމިނާފާނާ ކެޔޮޅު މުޙައްމަދުގެ ކައިވެންޏަށްވެސް ދުވަސްތަކެއްވެ، އާމިނާފާނު އަނެއްކާވެސް އިނީ ބަލިވެ. ކުރިން ދެފަހަރަކު ބަލިވެ އިންނަމަވެސް، އެ ދެފަހަރުވެސް ވަނީ ބައިގެން ގޮސްފަ. މިފަހަރު ބަލިވެ އިންފަހުން ގިނައީ ގަދަ ދުވަހެއްވުރެ ބަލިވެ އުޅޭ ދުވަސްތައް. ހަށިގަނޑު ކަމީނާވެ، ނިކަމެތިވާތަން ބަލަން ކެޔޮޅު މުޙައްމަދުގެ ހިތަކަށް ކުޅަދާނައެއް ނޫން. އާމިނާ، ހާދަ އިރެއްވަނީ. ރަނގަޅޫތަ؟ ދެން އާދޭ. އެޅި ބަތްތަށިވެސް މިހިރީ ހަމަ ހުރިގޮތަށް. ދެނެއް ނުކެވޭނެ. އެތެރެއަށް ދިޔަ އެތިކޮޅުވެސް އެ އައީ ހޮޑަށް. ފޫޅުމާމަ ބުނީ ކީކޭތަ؟ އޭނަ ގާތު މަ ބުނިން އާމިނަ ގާތު މިއަދު އަންނާން ވާނެ. އަނެއްކާ އޭނަ އައިތަ؟ އާ، ބުނި ރަނގަޅަށް ކާށޯ. ނުކެވި ހަށިގަނޑު ނިކަމެތިވެ ބަލިވެއްޖެއްޔާ ދެރަ ކަމަކާ ކުރިމަތިވެދާނެޔޯ. ވަރަށް ބެލި. ކާންވީ ވަކި އެއްޗެއް ބުނިތަ؟ ނުބުނޭ. ރަނގަޅަށް ކައި ވަރުޖައްސާށޭ ކީ. އެކަމަކު ކާ ހިތެއް ނުވޭ. ކާލާއިރަށް. ދެން ކުރެވޭނެ ކަމެއްވެސް ނެތްތާ. ކައިރި ރަށެއްގަ ބޭސްވެރިޔަކުވެސް މިހާރު ނެތިއްޔާ. މުޙައްމަދު ރަށުގެ އެކި މީހުން ކައިރިއަށް ހިނގާ މީސްމީހުން ބުނާހާ ކަމެއް ކޮށް އުޅުނު. ފެންކެހުމާ ތަވީދު ބަނދެ އަވަދިވީއިރުވެސް އާމިނާފާނުގެ ހައްޓަށް މީގެން އެއްވެސް އަސަރެއް ނުކުރޭ. އާޚިރުގާ ގޮތް ހުސްވެ، މާތްކަލާނގެއާ ވަކީލު ކޮށްލުން ނޫން ގޮތެއް ނެތްކަން މި ދެމަފިރިން ވެސް ގަބޫލު ކުރަން މަޖުބޫރުވި. އަނެއްކޮޅުން ނިރާޝާޔާ އައިމަން ތަހައްމަލް ކުރަނީ އެހެން ހިތާމައެއް. މި ދެމަފިރިން ކުއްޖަކު ހޯދަން ދެކެމުން އައި ހުވަފެން ހަގީގަތަކަށް ނުވެ، ކައިވަންޏަށް ދެތިން އަހަރު ވެއްޖެ. ނަމަވެސް އުއްމީދު ކަނޑައެއް ނުލާ. މާޔޫސްކަމެއް އަމުދުން ނުފެނޭ. ޑޮކްޓަރުގެ ލަފަޔާއެކު ދިރިއުޅުމަށް ގެނައި ބަދަލުތަކާ ބޭސް ބޭނުންކުރުމުގެ ނަތީޖާއަކަށްވީ މާތްރަސްކަލާނގެ އިރާދަފުޅުން ނިރާޝާ ބަލިވެ އިނުން. ބަލިވެ އިނުމުން ލިބުނު ހިތްހަމަޖެހުމާ އުފަލާއެކު ސިއްހަތާމެދު އިތުރަށް ފަރުވާތެރިވެ ކުރެވެން ހުރި ހުރިހާ ކަމެއް ދިޔައީ ކުރަމުން. މިއަދުވެސް އެ ދެމަފިރިން އެތިބީ ޑޮކްޓަރަށް ދައްކަން އައިސް. މިހާރު ކުޑަދަރިފުޅަށް މި ބޭނުންވާނީ ރަނގަޅު ކާނާ. އެއީ، އެކަށީގެންވާ ވަރަށް ދަރިފުޅު ބަރުދަން އިތުރުވެ ބޮޑު ނުވާނަމަ، ސިއްހީ މައްސަލަތައް ކުރިމަތިވާނެތީ. ފޯލިކް އެސިޑް އަޅުގަނޑު ލިޔެދިން ގޮތަށް ގަވާއިދުން ބޭނުންކުރަން ދޯ؟ އާދެ، އޭގެ އިތުރުން އަޅުގަނޑު ދުޅަހެޔޮ ސިއްހަތެއްގާ ހުރުމަށް ކެލްސިއަމް އަދި ދަގަނޑުގެ ބައި އިތުރުވާ ކަހަލަ ކާނާ ކެއުމަށް ވަރަށް އިސްކަންދެން. ވަރަށް ރަނގަޅު. މިކަންކަމަށް ފަރުވާ ބަހައްޓާނަމަ، ދަރިފުޅާއި މަންމަގެ ސިއްހަތު ރަނގަޅުވެ، ވިހެއުމުގަ ދިމާވާ ނުރައްކާތައް މަދުކުރެވޭނެ. ނިރާޝާ އެކަމަކު ފަލަވާތީ ވަރަށް ޝަކުވާ ކުރޭ. ބަލިވެއިން ފަހުން 12 ކިލޯ ބަރުވެއްޖޭ އިއްޔެ ބުނި. ތީ ހަމަ ރަނގަޅު ވަރެއް. އާއްމުކޮށް ތިހާވަރަށް ބަރުދަން އިތުރުވާންޖެހޭނެ. ފޯލިކް އެސިޑް އެހާ މުހިއްމުވަނީ ކީއްވެތޯ؟ ދަރިފުޅުގެ މައިބަދަޔާ ސިކުނޑި އުފެއްދުމަށް އަދި ދޭމަދުވުން ރައްކާތެރިވުމާ، ދުވަސް ނުފުރާ ވިހެއުމާ، ރަނގަޅަށް ދަރިފުޅު ބޮޑުވާންވީ ވަރަށް ބޮޑު ނުވުން ފަދަ ކަންތައްތައް ދިމާވިޔަނުދިނުމަށް ފޯލިކް އެސިޑް އެހީތެރިވެދޭ ކަމަށް ޑޮކްޓަރު ކިޔާދެއްވި. އަދި ހަމަ އެގޮތަށް ދަގަނޑުގެ ބައި މަދުވުމުން ވަރުދެރަވުން، ނޭވާ ކުރުވުން، އަވަހަށް ވަރުބަލިވުން، މާބަނޑު ދުވަސްވަރު ނޫނީ ވިހައިގެން ލޭއަޅަން ޖެހުން، އަދި ވިހާ ވަގުތު ގިނައިން ލޭ ފޭބުން ފަދަ ކަންކަން ދިމާވާ ކަމަށް ކިޔާދެއްވާ މި ދެ ޒުވާނުންނަށް ޑޮކްޓަރުގެ އިރުޝާދު ދީ ހެއްދެވި. އަދި އެކަންކަމަށް ފަރުވާތެރިވާކަމުގެ ޔަގީންކަން މި ދެކުދިން ވެސް ޑޮކްޓަރަށް ދިން. މިފަދަ އެއްވެސް ހޭލުންތެރިކަމެއް ނެތި ވިހަން ތަންމައްޗަށް އަރާ ނުރައްކަލާ ކުރިމަތިލި އާމިނާފާނުގެ ވޭންވަރު ދިޔައީ ބޮޑުވަމުން. ރަށުގެ ހަރު ދެތިން އަންހެނުންނާ ފޫޅުމަޔަށް ވެވުނު ކަމެއް ކުރަމުން ދިޔަ. ދިމާއަށީގާ ކެޔޮޅު މުޙައްމަދު އިނީ ފިކުރުކުރުމާ ހެޔޮ ދުޢާކުރުން ނޫން ގޮތެއް ނެތްކަން ދަނެ ކަންބޮޑުވެފަ. ދަމާލާފާވާ ފަރުދާގެ އަނެއް ފަރާތުން އިވެނީ ވޭން އަޅާތީ ކުކުރާ ރޮމުން މުޙައްމަދަށް ގޮވަމުން ދިޔަ އާމިނާފާނުގެ އަޑު. ކުއްލިއަކަށް އަޑު މަޑުވެ ހިމޭންކަން ވެރިވެގެން ދިޔަ. އިރުކޮޅަކުން ބަލި ގޮތަކަށް ދަރިފުޅު ރޯލި އަޑުވެސް އިވުނު. މިއަދަކީ ނިރާޝާޔާ އައިމަން އޭނާގެ ތުއްތު ދަރިފުޅު ގޮވައިގެން ގެޔަށްދާން ޑޮކްޓަރު ހުއްދަ ދެއްވި ދުވަސް. ނިރާޝާޔާ ވާހަކަ ދައްކަމުން ދިޔަ ނަރުސް ނިރާޝާޔަށް މުހިއްމު ކަންތައްތަކެއް ހަނދާންކޮށްދެއްވި. ހަމަސް ވަންދެން ގާތުން ކިރުދިނުމާ ވެކްސިންތަކަށް ފަރުވާތެރިވުން ފަދަ ކަންކަން ހަނދާންކޮށްދެއްވި. ޑިސްޗާޖް ކުރުމުގެ ހުރިހާ ކަމެއް ނިމުނީ. ހިނގާ ދަމާ. މަންމަވެސް ގުޅައިފި ނައިސްގެން. އަޅުގަނޑުމެން ދެން ދަނީ. ވިހެއުމުގަޔާ އޭގެ ފަހުން ވެސް އަޅުގަނޑަށް ވެދެއްވި އެހީތެރިކަމަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މާމާ، ތި ކިޔާދިނީ އަޅުގަނޑުގެ މުނިމާމަގެ ވާހަކަތަ؟ ދެން އެހެންވިއްޔާ، ހޮސްޕިޓަލުގަ ވިހޭ ކުއްޖާ މިހާރު ކޮބާ؟ މިހިރީނު މާމަގެ ކުރިމަތީގަ މާމަގެ އާނަ. ދަރިފުޅުގެ މަންމަޔާ ބައްޕަ އާނަޔަށް ދިން އެންމެ ބޮޑު ހަދިޔާ އިނގޭތަ؟ ދުޅަހެޔޮ ފެށުމަކުން އުއްމީދީ މުސްތަގުބަލެއް. މުހިއްމު މެސެޖްތަކެއް އަޅުގަނޑުމެންނަށް ލިބިގެންދިޔަ ހަރަކާތެއް. މި ހަރަކާތް ރާވާ ހިންގުމުގަ ބައިވެރިވި ޓީމަށް ޝުކުރު ދަންނަވަން. May I now have the pleasure of inviting WHO Regional Director Saima Wazed to deliver her remarks. Saima Wazed. Assalamu alaikum. Good evening, everyone. I think there's no need for language to understand what the play really showed us and why we are here today. Your Excellency, President of the Republic of Maldives, Dr. Mohamed Muizzu, First Lady, Her Excellency, Madam Sajida Mohamed, Honorable Minister of Health, Mr. Abdullah Nazim Ibrahim, Cabinet Ministers, members of the Diplomatic Corps, representatives of the UN agencies, senior officials from the Ministry of Health, Excellencies, ladies and gentlemen, a good evening to you all. In April 1945, the nations of the world gathered in San Francisco to form the United Nations. At that meeting, two countries first proposed the establishment of a specialized international health organization. The following year, the constitution of the new organization was drafted and adopted in New York. It was signed by 61 nations at a time when the UN itself had 51 members. 2 years later, on 7th April 1948, the World Health Organization was born when this constitution came into force, a day we since mark as World Health Day. These were the beginnings of our WHO, born from the hopes of healthier futures for the generations to come. 77 years later, we mark World Health Day appropriately with the theme Healthy Beginnings, Hopeful Futures. Our health begins before birth. It is a multi-generational inheritance bequeathed by our grandparents to our parents to us. This means that when we improve the health of our people today, the effects will ripple across time and be felt by generations yet to be born. Healthy Beginnings, Hopeful Futures is our first World Health Day theme dedicated to maternal health after 26 years. Some of you may recall that in 1999, this day was dedicated to safe motherhood. In the years since, the world, and our region specifically, has made progress. And I am pleased and proud to say, so too has the Maldives. In 2019, the Maldives became the second country in the WHO Southeast Asia region and only the 12th globally to be certified for the elimination of mother-to-child transmission of HIV and syphilis. The country has successfully achieved the national target for the stillbirth rate set under the Every Newborn Action Plan. In 2024, the Maldives was recognized by WHO for achieving the SDG targets for under 5 and neonatal mortality rates well ahead of the 2030 deadline. In 2024, the Maldives achieved the hepatitis B control targets set by WHO and has already started the journey to triple elimination of mother-to-child transmission of HIV, syphilis, and hepatitis B. And as of 2025, the Maldives is among the countries with the lowest maternal mortality ratio and neonatal mortality ratio in our Southeast Asia region. These achievements reflect not just your strong health policies, they also show us the dedication of generations of your health workers in the Maldives. They also show the active engagement of the Maldivian people in seeking care, nurturing their children, and supporting one another. I would also like to acknowledge and appreciate your exemplary immunization program. This has ensured that children are protected from vaccine-preventable diseases, laying the foundations for a healthy life. Your commitment to providing comprehensive care across the life course is a powerful example for our entire region. Even as we celebrate these achievements, we recognize the need to address the broader determinants of health that impact mothers, children, and families. Tobacco use is one such determinant, and I applaud the historic step taken by the Government of Maldives to ratify the Second Amendment to the Tobacco Control Act, which introduces a landmark generational ban on tobacco. This is a brave and bold step that will protect future generations for decades to come. And it is an essential milestone on the path to a tobacco and nicotine-free Maldives by 2035. I am pleased to see that you haven't stopped there. You have also significantly increased tobacco taxes and banned the import, sale, and use of e-cigarettes and vaping devices. The Government of Maldives is also working towards the development of a 10-year tobacco control master plan with technical support from the World Health Organization. This plan provides a clear roadmap for coordinated, evidence-based action to reduce tobacco use and protect youth and future generations from the dangers of tobacco. Taken together, these comprehensive actions show the world your firm dedication to protecting your people from the devastating harms of tobacco and nicotine. Against this backdrop, it is a proud moment that His Excellency President Dr. Mohamed Muizzu, sorry, has been globally recognized with the prestigious WHO World No Tobacco Day Award 2025. Your Excellency, President Dr. Mohamed Muizzu, this award is a rightful acknowledgement of your superb leadership. It is a moment of pride, not just for your country, but for our entire region. You have set an example for us all with your commitment to a healthier, smoke-free future. You have shown our region that it is possible to fashion a safer future for our children, free from the devastating harms of tobacco. Ladies and gentlemen, I have spoken to you about healthy beginnings, both at the start of life and also the beginning of our WHO. Let us now consider hopeful futures. The WHO Country Cooperation Strategy for Maldives 2024-2029 is our shared roadmap for action. It guides the collaboration between WHO and the Government of the Maldives to address emerging health priorities and to strengthen the resilience of the health system. This work is aligned with our regional roadmap for health system resilience. This regional roadmap was co-created by our leadership in the WHO Southeast Asia Regional Office and by our member states. This strategic framework will enable us to together build stronger and more equitable health systems that deliver high-quality, people-centered care for all. As I look to the future, I would like to extend my gratitude and thanks to His Excellency, President Dr. Mohamed Muizzu, and the Honorable Minister of Health, Mr. Abdullah Nazim Ibrahim. Your leadership and commitment to public health, your vision and dedication inspires our region to reach higher in our quest to improve the health of all our people. Ladies and gentlemen, as we mark World Health Day 2025 at this wonderful event today, we also mark 60 years of partnership between WHO and the Government of Maldives. This year, the world also celebrates the 80th anniversary of the United Nations, and here in Malé, we note the 60th anniversary of the UN presence in the Maldives. WHO was the very first UN agency established in this country and has been privileged to work alongside the government and the people of Maldives for over 6 decades. At a time when multilateralism is under strain around the world, it is important for us to acknowledge today the importance of these international forums and platforms. I trust you will agree with me that our world is better off for having the UN and the WHO. And our futures are brighter when we deepen the brotherhood and sisterhood between the nations of the world. I congratulate the people and the government of the Maldives for all you have achieved in these years. My congratulations to all my colleagues at the WHO Maldives Country Office and my colleagues at the regional office for being excellent partners in this journey. And to all my brothers and sisters from our broader UN family, thank you for 80 years of service to humanity. I look forward to all that we will continue to do together for healthy beginnings and hopeful futures for everyone in the Maldives, across Southeast Asia, and the world. Thank you. Thank you, Regional Director. Now we welcome a special video message from WHO Director General, Dr. Tedros Adhanom Ghebreyesus. Your Excellency, President Dr. Mohamed Muizzu, honorable ministers, dear colleagues and friends, it's my great honor to congratulate Your Excellency, President Muizzu, on being selected for this year's World No Tobacco Day Special Recognition Award. We recognize your exemplary leadership and commitment to protecting the health of the people of the Maldives. We applaud especially your strong action to combat tobacco and restrict the spread of emerging nicotine products. Under your leadership, the Maldives has taken bold steps. These include ratifying a major amendment to the tobacco control law, expanding smoke-free spaces, banning e-cigarettes and e-liquids, raising the minimum age of sale to 21 years, and prohibiting tobacco advertising and sponsorship. You oversaw an amendment to increase tobacco taxation, making these harmful products less affordable and accessible. And you established a nationwide cessation program so that every health facility across the country offers free support to help people quit tobacco. These are not only significant achievements for the Maldives, they serve as an inspiring example for other countries working toward a tobacco-free future. Your vision for a smoke-free Maldives will save lives and improve the health and well-being of current and future generations. Shukriya and best wishes for continued success. Next on the agenda is the announcement of the WHO Director General's Special Award. For this, I would like to invite WHO representative to the Maldives, Ms. Payden, on stage. It is an honor and privilege for me to announce this special segment of today's event. Every year, WHO recognizes exceptional individuals, organizations, and governments for their contribution to tobacco control. These awards include WHO Director General's Special Recognition Award and the World No Tobacco Award. This year, His Excellency Dr. Mohamed Muizzu is being honored by WHO for his leadership in tobacco control and the bold steps taken to make Maldives a tobacco-free nation. To present this award, I invite Ms. Saima Wazed, Regional Director for WHO Southeast Asia Region, to kindly come on stage. I also warmly welcome on stage the President of Maldives, His Excellency Dr. Mohamed Muizzu, to accept the Director General's Special Recognition Award for his contribution to global tobacco control. ފްލާ ޝަރަފްވެރިކޮށްދެއްވާ ވަޑައިގެން ތިބޭ ބޭފުޅުންނާ މުޚާޠަބްކޮށް ވާހަކަފުޅު ދެއްކެވުމަށް ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން އެދި ދަންނަވަން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. އާދެ، މިރޭ މިތަނުގަ މި ފާހަގަކުރެވެނީ ވަރަށްވެސް މުހިއްމު ދުވަހެއް. ދުނިޔޭގެ ޞިއްޙަތު ދުވަސް ރާއްޖޭގަ ފާހަގަކުރުމުގެ ޙަފްލާ. އާދެ، އަޅުގަނޑުގެ މައިގަނޑު ސިޔާސަތަކީ ރާއްޖޭގެ ކޮންމެ ރައްޔިތަކީ އެއްވެސް ތަފާތު ކުރުމެއް ނެތި ދުޅަހެޔޮ ޞިއްޙަތެއްގަ ހުރި ރައްޔިތަކަށް ހެދުން. ވަރަށް ކުރުކޮށް ހަމަ ހުރިހާ ކަމެއް ޞިއްޙީ ދާއިރާގެ އަޅުގަނޑުގެ ސިޔާސަތު އޮތްގޮތް މި ދަންނަވާލީ. ރާއްޖޭގެ ޞިއްޙީ ދާއިރާ މިއަދާ ހަމަ އަޅުގަނޑުމެންނާ ވެރިކަމާ ހަވާލުވިއިރުގަ އޮތް ގޮތަކީ، ރާއްޖޭގެ ޞިއްޙީ ދާއިރާ ދެންމެގަ ވަރަށް ގިނަ ކާމިޔާބީތަކުގެ ވާހަކަ ވިދާޅުވެއްޖެ. އެކަންކަން ހާސިލް ވެފަ އެ އޮތީ އެތައް ބައެއްގެ މަސައްކަތުން. އެހެންނަމަވެސް އެއަށްވުރެވެސް ރަނގަޅަށް ކަންކަން ގެންދެވިދާނެ ގޮތަށް. އެހެންވީމަ އަޅުގަނޑުމެންގެ އަޒުމަކަށް ވީ ބާރު ސްޕީޑުގަ ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ އަޅުގަނޑުމެން ކޮންމެ ރައްޔިތެއްގެ ވެސް ދުޅަހެޔޮކަން މަތިކުރެވޭނެ ގޮތްތަކެއް ހޯދުން. މިގޮތުގެ މަތިން މިދިޔަ ދުވަސްތަކުގަ ޞިއްޙީ ދާއިރާގެ މަސައްކަތްކުރާ ހުރިހާ ފަރާތްތައް ގުޅިލާމެހިގެން އަޅުގަނޑުމެން މިވަނީ ބުރަ މަސައްކަތްތަކެއް ކޮށްފަ އަދި މިދަނީ ކުރަމުން. އެގޮތުން ވަށާ ޖެހޭ ޞިއްޙީ ސިޔާސަތެއް އަޅުގަނޑުމެން މި ތަންފީޒު ކުރަނީ. ބަލި ވުމުގެ ކުރިން ބަލިތަކުން ދުރުވުމަށް އެޅިދާނެ ފިޔަވަޅުތަކުގެ ކަންތައްތައް އެއީ އަޅުގަނޑު އެންމެ އިސްކަމެއްދޭ އެއްކަންތައް. ޕްރިވެންޓިވް ހެލްތް ކެއާ. އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ސަރުކާރުތަކުން އެހާ ބޮޑަށް ސަމާލުކަން ދީފަވާ ކަމަކަށް އެކަން ނުވޭ. އެކަމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ތެރޭގަ ލައިފްސްޓައިލް އެތައް ބަލިތަކެއް، އެތައް ޑިސީސްތަކެއް ފެތުރެމުންދޭ. މިކަންކަމާ ގާތްގަނޑަކަށް ނާރާ އެތައް ބަލިތަކަކާ ފެތުރެމުން ދަނީ އަޅުގަނޑުމެން ތެރޭގަ މިކަމަށް ސަމާލުކަން ނުދެވި އޮތީމަ. އެހެންވީމަ ސަރުކާރުގެ ސިޔާސަތުގެ އެންމެ މުހިއްމު އެއް ކަމަކަށް އަޅުގަނޑު ކަނޑައެޅީ، ބަލިތައް ޖެހުމުގެ ކުރިން އެ ބަލިތަކުން މީހުން ދުރުކުރުމަށްޓަކާ، ނޫނީ ޖެހުނަ ނުދިނުމަށްޓަކާ އެޅިދާނެ ފިޔަވަޅުތައް އެޅުން. އެ މަސައްކަތަކީ ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެއްބާރުލުން، ހާއްސަކޮށް އާއްމު ރައްޔިތުން އެކަން އޮންބޯޑު ކުރުމުގަ އޭގެ ކާމިޔާބާ ނާކާމިޔާބު ގުޅިފާ ކަމެއް. އެހެންވީމަ، އެކަން ކުރިއަށް ގެންދިއުމާ އެކު، އަޅުގަނޑުމެންގެ އާއްމު ޞިއްޙަތުގެ ކަންކަން ރަނގަޅު ކުރުމަށް، އަދި ބަލި ޖެހިގެން އެކަންކަމުން ރަނގަޅު ކުރުމަށްޓަކާ، ކިއުރޭޓިވް ސައިޑުން ކުރަން ހުރި ކަންކަން ރަނގަޅު ކުރުމަށްޓަކާ ވެސް، އަޅުގަނޑުމެންގެ ޞިއްޙީ ދާއިރާ ވަރުގަދަ ކުރުމުގެ މަސައްކަތް މި ކުރަނީ. ވަށާ ޖެހޭ ޞިއްޙީ ސިޔާސަތެއް ކޮންމެ ރައްޔިތަކު ތަފާތު ކުރުމެއް ނެތި ދުޅަހެޔޮކަންމަތީ ދެމެހެއްޓުމަށްޓަކާ ތަންފީޒު ކުރަނީ. އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ކޮންމެ ރަށެއްގަ ރައްޔިތުން އުޅެމުން ދާއިރުގަ އެއީ ކޮންމެ ރައްޔިތަކީ ހަމަހަމަ ރައްޔިތެއް އަޅުގަނޑަށް. އެންމެ ބޮޑު ރަށުގަ އުޅޭ މީހާޔަށް ރައްޔިތަށް، އެންމެ ކުޑަ ރަށުގަ ހުންނަ ރައްޔިތަކީ ވެސް އަސާސީ ގޮތުން ސިއްހަތު ސަލާމަތުން ބެހެއްޓުމަށްޓަކާ ސަރުކާރުން އެއްވަރަކަށް ސަމާލުކަން ދޭންޖެހޭ ރައްޔިތުން. އެހެންނަމަސް މިކަމުގަ ހަމަ ޗެލެންޖްތަކެއް ހުންނާނެ. އެހެންވީމަ ދެމެހެއްޓެނިވި ތަރައްގީއެއްގެ ސިޔާސަތު އަޅުގަނޑުމެން ތަންފީޒު ކުރުން މަސައްކަތް ކުރިއަށް ގެންދާ އިރުގަވެސް، ކޮންމެ ރަށެއްގަވެސް ހުންނަ ރައްޔިތަށް އެކަށީގެންވާ ސިއްހީ ފަރުވާ ފޯރުކޮށްދޭން ޖެހޭ. އެހެންވީމާ އަޅުގަނޑުމެން ވީރާނަވަމުން ދާ ސިއްހީ މަރުކަޒުތައް ފެންވަރު ރަނގަޅު ކުރުމަށް، މި ކުދިކުދި އާބާދީތަކުގަ ހުންނަ ލެބޯޓްރީތައް ނޫނިއްޔާ ޓެސްޓު ކުރެވޭ ނިޒާމްތައް ރަނގަޅު ކުރުމަށް، މިހެން ގޮސް އެ ރަށެއްގެ ހުންނަ އުމްރާނީ އިންފްރާސްޓްރަކްޗާގެ ގޮތުން ރަނގަޅު ކުރަން ހުރި މަތީ ފެންވަރަށް ނޫނީ އަޕްގްރޭޑް ކުރަން ހުރި ކަންކަން ރަނގަޅު ކުރުމަށް މިކަންކަން ވެސް މި ކުރަނީ. އަދި އެއާ އެކީގަ ސަރަހައްދީ ގޮތެއްގަ ރީޖަނަލް ހޮސްޕިޓަލްތަކަށް އަދި އަރބަން ސެންޓަރުތައް ގޮތުގަ ކަނޑައެޅިފައިވާ ރަށްރަށަށް، ސިޓީތަކަށް، މިފަދަ ތަންތަނުގަ މަތީ ފެންވަރުގަ ޓާޝަރީ ފެންވަރަށް ހޮސްޕިޓަލްތަކަށް ފަރުވާ ދިނުން މަތިކުރުމަށް މަސައްކަތް ވެސް މި ކުރަނީ. ހަމަ އެއާއެކީގަ މި މާލެ ސަރަހައްދު، އެންމެ ގިނަ ރައްޔިތުން މި އުޅޭ ސަރަހައްދުގަ ފެންވަރު ރަނގަޅު ކުރުމަށްޓަކާ ކަންކަން ސިއްހީ ދާއިރާ ވަރުގަދަ ކުރުމަށް މަސައްކަތް ވެސް މި ކުރަނީ. އެގޮތުން، މިގޮތުން ބަލާލާއިރުގަ މިދިޔަ އަހަރުގެ ނޮވެމްބަރު، 2023 ގެ ނޮވެމްބަރު 17 ން ފެށިގެން އަޅުގަނޑުމެން މިއަދާ ހަމައަށް އައިރުގަ އެކި އެކި މަޝްރޫއުތައް ވަނީ ފަށައިގަނެފަ. މިގޮތުން ރާއްޖޭގަ އެކި ކަންކޮޅުތަކުގެ އަދި މާލޭގަ ގިނަ މަޝްރޫއުތަކެއް ފެށިއްޖެ. 60 އެތައް މަޝްރޫއެއްގެ މަސައްކަތް ފެށިގެން ދިޔައިރުގަ، މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ އެކަނި މި އެންމެ ގިނަ މީހުން އުޅޭ ސަރަހައްދުގަ 18 މަޝްރޫއެއްގެ މަސައްކަތް ސޮއިކުރެވި ކުރިއަށް ގެންދެވޭ. ގާތްގަނޑަކަށް 4300 މިލިއަން ނޫނީ 4.3 ބިލިއަން ރުފިޔާގެ މަޝްރޫއުތައް ސިއްހީ ދާއިރާގެ އެކަނި މިދިޔަ ދޮޅު އަހަރެއްހާ ދުވަހު އެބަ ކުރިއަށްދޭ. މި މަޝްރޫއުތަކުގެ ތެރެއިން އެތައް މަޝްރޫއެއް ނިމި، އަދި އާ މަޝްރޫއުތަކުގެ އިއްޔެ ވެސް ސިއްހީ ދާއިރާގެ 18 މަޝްރޫއެއްގަ ރޭގަ ވަނީ ސޮއިކުރެވިފަ. މިދެންނެވި ކުދިކުދި އާބާދީ، މެދުފަންތީގެ އާބާދީތަކުގަ ކުރަން ހުރި މަސައްކަތްތައް ކުރުމަށްޓަކާ، އަދި ޓާޝަރީ ފެންވަރުގެ ހޮސްޕިޓަލްތައް ތަރައްގީ ކުރުމަށް އަޅުގަނޑުމެން ކަނޑައަޅާފައި ރަށްރަށުގަ އެ މަސައްކަތްތައް ކުރުމަށް ވެސް މިދަނީ މަސައްކަތް ކުރަމުން. މާލޭގަ މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ހުރިހާ ހޮސްޕިޓަލެއް މަތީ ފެންވަރަށް ގެނައުމަށްޓަކާ ވެސް އިރާދަކުރެއްވީތީ މިދަނީ ޑޮކްޓަރުންނާ ސިއްހީ ދާއިރާގެ ފަރާތްތަކުގެ ލަފަޔާ އެއްގޮތަށް ކަންތައްތައް ކުރަމުން. ރާއްޖޭން ބޭރަށް އަޅުގަނޑުމެންގެ އެތައް ރައްޔިތުންނެއް ވަރަށް ބުރަ އުފުލާފަ މި ކުރަންޖެހޭ ދަތުރުތައް ނިމުމަކަށް ގެނެސް މި ގައުމުގަ ތިބެގެން އެންމެ މަތީ ފެންވަރުގެ ސިއްހީ ފަރުވާ ލިބޭނެ ގޮތް ހެދުން އެއީ އަޅުގަނޑުމެންގެ ސިޔާސަތަކީ. އެއީ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ ހަމަ ކޮންމެ ރައްޔިތަކު ވެސް ބޭނުންވާނެ ގޮތަކީ. ރާއްޖޭން ބޭރަށް މި ދަނީ އެހެން ގޮތެއް ނެތިގެން، އެންމެ ރަނގަޅު ފެންވަރުގަ އަގުހެޔޮކޮށް ސިއްހީ ފަރުވާ ނުލިބިގެން އާސަންދަ ނިޒާމުންނާ އަމިއްލަ ގޮތުންނާ މި ދަނީ. އެހެންވީމަ ރާއްޖޭގަ އެ ފެންވަރުގެ ޚިދުމަތް ދިނުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް މި ކުރަނީ. އެހެންވީމަ މި ދާއިރާ ތަރައްގީ ކުރުމަށްޓަކާ މިދެންނެވި ގޮތަށް ގިނަ ކަންތައްތަކެއް ކުރަން. އިންސާނީ ވަސީލަތް ތަރައްގީ ކުރުމާ، ވަޒީފާ ގޮތުން ސިއްހީ ދާއިރާގެ ވަޒީފާ އިތުރު ކުރުން ވެސް އިރާދަކުރެއްވީތީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އިތުރު ކުރިން. މިދިޔަ 18 ވަރަކަށް މަސް ތެރޭގަ އަޅުގަނޑުމެން ވަނީ ޖުމްލަ 1200އަށްވުރެ ގިނަ ވަޒީފާ މި ދާއިރާއިން އުފައްދާފަ. މީގެ ތެރޭގަ މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ އެކަނި 740 ވަޒީފާއެއް އަޅުގަނޑުމެން ހުއްދަދީ، އޭގެ ތެރެއިން 646 މުވައްޒަފުން މިހާރު ނަގައިފި. އެހެން ސަރަހައްދުތަކުގަ 460 ވަރަކަށް ވަޒީފާއަށް ހުއްދަދީ މިހާރު ނަގަމުން ހުޅުވާލައިގެން ފުރުސަތު ދީ ހުޅުވާލެވި މުވައްޒަފުން ނަގަމުން އެދަނީ. ޑޮކްޓަރުންނާ، ނަރުހުންނާ، ޕްރެކްޓިޝަނަރުންނާ މިހެން ގޮސް. މިކަމުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ހައިރާންވާ ކަމެއް ވެސް އެބައޮތް. ނަރުހުން ހޯދުމުގެ ދަތިކަމެއް އެބަ ދިމާވޭ. މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގަ އިއްޔެގަ މި ހުޅުވި 75 ބެޑުގެ ސަރޖިކަލް ވޯޑަށް މިހެން ގޮސް މި ކުރާ އެކްސްޕެންޝަންގެ ތެރޭގަ، ފުޅާކުރުމުގެ ތެރޭގަ، އަޅުގަނޑުމެން ހުއްދަ ދިނިން 218 ވަޒީފާއިން މުވައްޒަފުން ނަގަން ބަޖެޓް ހަމަޖެހި ހުރިހާ ކަމެއް. މީގެ ތެރެއިން 70 ވަރަކަށް ނަރުހުން ނުލިބިގެން، އަޅުގަނޑު އެންމެ ފަހުން މައުލޫމާތު ލިބުނީ މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ސީއީއޯގެ ފަރާތުން، ތިމަންނަމެން މިޖެހެނީ ބޭރު މީހުން ހަޔަރ ކުރަންށޭ މިހާރު. އެކަމަށް އަޅުގަނޑުމެން ޔުނިވަރސިޓީގެ ފަރާތުން ނަރުހުން ތަމްރީނު ކުރޭ. އެހެންވީމަ އަޅުގަނޑު މި އެދެނީ ދިވެހި ނަރުހުން ތަމްރީނު ލިބިފަ ތިބި ނަރުހުން މި ދާއިރާ ތެރެ ނުކުމެވަޑައިގަންނަވާށޭ. ނުކުމެވަޑައިގެން ދިވެހިންގެ އަމިއްލަ ދާއިރާއަކަށް މި ދާއިރާ ހައްދަވާށޭ. އަޅުގަނޑުމެން ކޮންމެ ގޮތެއްވިޔަސް ޑޮކްޓަރުންނާ ބޭނުންވާ، ޕޭޝަންޓުންނަށް ބޭނުންވާ ކެއާ ދިނުމަށްޓަކާ ބޭރުން ވިޔަސް ނަރުހުން ވަގުތީ ގޮތުން ހަޔަރ ކުރަން ޖެހޭނެ. އެހެންވީމަ މި ދާއިރާއަށް ދިވެހިންނަށް މި ދޭ އިސްކަން އެންމެން ބަލައިގަނެ، އެ ތަމްރީނު ލިބިފަ ތިބި ނަރުހުން މިކަމުގަ ބައިވެރިވުމަކީ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. އަދި ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެން ކޮންމެހެން ބޭނުންވާ ސުޕަ ސްޕެޝަލިސްޓުންނާ ސްޕެޝަލިސްޓުން ރާއްޖޭގަ ނެތިއްޔާ، ނެތް ދާއިރާތައް އެބަހުރި. އަޅުގަނޑު ކުރިން ދެންނެވިހެން ރާއްޖޭން ބޭރަށް ރައްޔިތުން ދާންޖެހޭ ދިޔުން މަދުކުރުމަށްޓަކާ އަޅުގަނޑުމެން ޕޭ ގްރޭޑަށް ގެންނަންޖެހޭ ބަދަލުތަކާ ހުރިހާ ކަންކަން ވަގުތީ ގޮތުން ދެތިން އަހަރަށް މަތިކޮށްގެން ވިޔަސް، ރާއްޖެއަށް ބޭނުންވާ އެކި ދާއިރާތަކުގެ ޚާއްޞަ މީހުން ގެންނާނެ، ޑޮކްޓަރުން ގެންނާނެ. އަޅުގަނޑު ވާނީ މިހާރު އެކަން ވެސް ދަންނަވާފަ ސީއީއޯ. އެންޑޮސްކޯޕީ، އެކި ކަހަލަ ސްކޯޕީތައް ހަދަން ދޮރުމަތި ހޮސްޕިޓަލްގަ ހުރި ނިޒާމަށް ބަލާއިރުގަ އެންމެ މީހެއް ހުރި ދިވެހިންގެ ތެރޭގަ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވައިފިން ބޭނުންވާ އަދަދު ދަންނަވާށޭ، ބޭނުންވާ ވަރު ބަޖެޓް ދަންނަވާށޭ، ހަމަޖައްސާ ދޭނަން. ހަމަ އެގޮތަށް ސްކޭން ކުރުމުގެ ނިޒާމަށް ބަލާއިރުގަ އަޅުގަނޑުމެން މިހާ ގިނަ އިންފްރާސްޓްރަކްޗަރ އިތުރުކުރެވި، މުވައްޒަފުން އިތުރުކުރަމުން ދާއިރުގަ، ސީޓީއާ، އެމްއާރްއައި ސްކޭނާ، މި ހުރިހާ ކަމެއް ކުރުމުގަ އެބަ ބޮޓްލްނެކް، ބޮޑު ކިޔޫއެއް އެބަ. އަޅުގަނޑު ދަންނަވައިފި މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ މި ހުރި މަރުކަޒުތަކުގެ ތެރޭ، މި ފެމިލީ އޮފް ހޮސްޕިޓަލްސްގެ ތެރޭގަ މި ޚިދުމަތް އިތުރުކުރުމަށްޓަކާ އިންފްރާސްޓްރަކްޗަރ ވައިސް ކުރަންޖެހޭ ކަމެއް ވިޔަސް ސަރުކާރުން ކޮށްދޭނަމޭ. އެހެންވީމަ ސަރުކާރު މިއޮތީ ރައްޔިތުންނަށް މި މުހިއްމު ދާއިރާ ތަރައްގީ ކުރުމުގަ ހަމަ ކުރަންޖެހުނު ކޮންމެ ކަމެއް ކުރުމުގަ ތައްޔާރަށް. އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ފުރިހަމަ ސިއްހަތެއްގަ ހުރެގެން ގައުމުވެސް ތަރައްގީ ކުރެވޭނެ. އެމީހާގެ އަމިއްލަ ދިރިއުޅުން ވަރުގަދަ ކުރުމާ، އުފާ ފާގަތި ގޮތަކަށް ކުރިއަށް ގެންދިޔުމާ، އަދި ގައުމަށް އެމީހާ ކަމެއް ކިބައިން ކަމެއް ކޮށްދިނުމުގަސް ފުރިހަމަ ސިއްހަތެއް ހުންނަން އެބަޖެހޭ. އެހެންވީމަ ސިޔާސަތު، ނެޝަނަލް ގައުމީ ސިޔާސަތުގެ ތެރޭގަ އަޅުގަނޑުގެ އެންމެ މުހިއްމު ސިޔާސަތު ބޯހިޔާވަހިކަމާ އެކީގަ އަޅުގަނޑު ކަނޑައަޅާފަ މިވަނީ ބޯހިޔާވަހިކަން ވެސް މި ފުރިހަމަ ގޮތުގަ ހިފޭނީ ސިއްހަތު ރަނގަޅަށް ހުރެގެން، ސިއްހީ ދާއިރާ ވަރުގަދަ ކުރުން. އެހެންވެ މިދިޔަ ދޮޅު އަހަރު ތެރޭގަ އަޅުގަނޑުމެން ތެރެއިން ބަލިތައް ނައްތާލުމަށްޓަކާ އެކި ކަހަލަ ފިޔަވަޅުތައް އެޅުން، ވޭޕް މަނާ ކުރުމާ، ޖެނެރޭޝަނަލް ބޭން ގެނައުމާ، ދުންފަތުގެ އަގު ބޮޑު ކުރުމާ، މި ހުރިހާ ކަމެއް މި ކުރަނީ ރައްޔިތުން ދުޅަހެޔޮ ސިއްހަތެއްގަ މި ގައުމުގަ ތިބުމަށްޓަކާ، ބޭތިބުމަށްޓަކާ. އެތައް ގޮންޖެހުންތަކެއް އެބަހުރި. އެތައް ގޮންޖެހުންތަކެއް އެބަހުރި. އެ ގޮންޖެހުންތަކުގެ ތެރެއިން ވެސް އަޅުގަނޑަށް މުހިންމީ ރައްޔިތުން އިސްކުރުން. މިދިޔަ ސަރުކާރުތަކުގަ މިކަންކަން ނޭނގިގެނެއް ނޫން ނުކޮށް އޮތީ. ކާބޯތަކެތީގެ ރައްކާތެރިކަމުގެ ގާނޫނެއް ހަދާތާ އެތައް އަހަރެއް. ހަމަ ވިޔަފާރިވެރިންގެ ބަޔަކު މީހުންގެ ނުފޫޒުގެ ތެރެއިން ހަމަ މަޖިލީހުގަޔާ ރައީސް އޮފީހުގަ ޕާކްކޮށްލާފަ އަހަރުތަކެއް ދިޔައީ. ހަމަ އެހެން ދެން ހުރި ކަންކަން ވެސް. ދުންފަތުގެ އަގު ބޮޑުކުރަނީ ނަމެއްގަ މިދެންނެވި ޓެކްސް. އެ ވިޔަފާރި ކުރާ ފަރާތްތަކާ ގުޅިގެން އެމީހުންނަށް އެތަކެތި ރާއްޖެއަށް ގެނެވޭނެ ވަގުތު ދީގެން، ދެން އެކަމުން އަނެއްކާވެސް އެމީހުންނަށް ވިޔަފާރި ކުރެވޭނެ ގޮތް ހަދަމުން ހަމަ ނަމެއްގަ ސްމޯކް ސްކްރީނެއް. އަޅުގަނޑު ގަބޫލުކުރާ ހަމައެއް ނޫން އެއީކީ. އިޚްލާޞްތެރިކަން އަޅުގަނޑަށް ހުރިހާ ކަމެއް ވެސް މުހިންމު. އެހެންވީމަ އިޚްލާޞްތެރިކަމާއެކީގަ އަޅުގަނޑު ރައްޔިތުންގެ ދުޅަހެޔޮކަން، ސިއްހީ ދުޅަހެޔޮކަން ކަށަވަރު ކުރުމަށްޓަކާ މިއިން ކޮންމެ ކަމެއްގަ އަޅަން ޖެހޭ ފިޔަވަޅު އަޅަމުން މިދަނީ. ރައްޔިތުން އަޅުގަނޑަށް ދެއްވާ އެއްބާރުލުމާ، އަދި މި ދާއިރާގެ ބޭފުޅުން ދެއްވާ އެއްބާރުލުމަށް އަޅުގަނޑު ހިތުގެ އަޑިން ޝުކުރު ދަންނަވަން. ތިބޭފުޅުންގެ ތި އެއްބާރުލެއްވުން މީގެ ހަގީގަތަކީ. އަޅުގަނޑު އިހަށްދުވަހު ޖެނެރޭޝަނަލް ބޭން ތަންފީޒު ކުރުމުގެ، ތަސްދީޤު ކުރުމުގެ، ބިލް ތަސްދީޤު ކުރުމުގެ ބައްދަލުވުމުގަ ބައްދަލުވި 2007 ޖެނުއަރީ 1ގަ އުފަންވި ހައެއްކަ ކިޔަވާ ކުދިން ގާތު އަހާލި. ތިބޭފުޅުން ތި ކުދިންގެ މި އުމުރު ދުވަހަށް ސްމޯކް ބޭން ކުރަނީ މި ކިހިނެއްހޭ ދެކެނީ މި ކާންތެރާ ގޮނޑާ ދޭތެރޭގަ. ވަރަށް ރުޅިއައިސް ހެއްޔޭ ތި ތިބީ. ދެން އެކުދިން ބުނީ ވަރަށް އުފާކުރަމޭ. ދެން އަޅުގަނޑަކަށް ނޭނގެ އަޅުގަނޑު ދެކެ ބިރުން ކަމެއް ހެން ދެންނެވި. ވަރަށް އުފާކުރަމޭ ތިކަން ކުރާތީ. ތިމަންނަމެން މިކަމުން ދުރުކޮށްދެނީއޭ ތި. ދެން އަޅުގަނޑު އުއްމީދު ކުރަނީ ހިތުގެ އަޑިން ދެން ބުނި އެއްޗެއް ކަމަށް. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ޒުވާނުން އަދި ކުރިއަށް އުފަންވާން ތިބި ހުރިހާ ތުއްތު ކުދިންނަށް ވެސް މީ އަޅުގަނޑުމެންނަށް ކޮށްދެވޭނެ ހަމަ އެންމެ މުހިއްމު އެއްކަންތައް. އެއީ ގާތްގަނޑަކަށް ނާރާ ބަލިތަކުގެ ތެރެއިން އެ ސަބަބަށްޓަކާ ގާތްގަނޑަކަށް ނާރާ ބަލިތައް ޖެހިގެން މަރުވާ މީހުންނަކީ ނެޗުރަލް ޑެތް ފިޔަވާ ދެން ހުރި ޑެތްތަކުގެ އަޅުގަނޑުމެންގެ ތަފާސް ހިސާބަށް، ދުނިޔޭގެ ތަފާސް ހިސާބަށް ދައްކާތުގަ އެންމެ ބޮޑު އިންސައްތަ ސްމޯކް، ދުންފަތު އިސްތިމާލު ކުރުން. އެހެންވީމަ، އެކަމުން ދިވެހިން ސަލާމަތް ކުރުމުގަ ވިޔަފާރިވެރިއެއް އެހެން މީހާ އޮންނަކަށް މުހިއްމެއް ނޫން. އަޅުގަނޑު ވިޔަފާރިވެރިންނަށް މިރޭވެސް ދަންނަވާނީ، ދުންފަތުގެ އިސްތިމާލު ކުރުމުގެ ތަކެތި ވިއްކާ ވިޔަފާރިވެރިންނަށް އެކަން ހުއްޓާލައްވާށޭ. އެހެން ވިޔަފާރިއަކަށް ތި ފައިސާކޮޅު ސަލާމަތްކޮށްގެން ވަޑައިގަންނަވާށޭ. މީ 5 ލައްކަ މީހުން ހަމަނުވާ ކުޑަކުޑަ ގައުމެކޭ. މިތާ ކީއްކުރަން ކުރާ ކަމެއްތޯ ތީ؟ ތިނޫން ކަމަކަށް ތި ފައިސާކޮޅު ސަލާމަތްކޮށްގެން ވިޔަފާރި އިންވެސްޓް ކުރައްވާށޭ. ޔަގީނުން ވެސް ފައިދާ ބޮޑުވާނެ. ތިބޭފުޅުން ތި ގެންނަ ތަކެތިން އަޅުގަނޑުމެން ނަގަން ޖެހޭ ޓެކްސް ނަގައިގެން އަޅުގަނޑުމެން ހޭދަ ކުރާނީ ރައްޔިތުންގެ ދުޅަހެޔޮކަން ވަރުގަދަ ކުރުމަށްޓަކާ ކުރަން ޖެހޭ ކަންކަން ކުރުމަށް. ޕްރިވެންޓިވް ހެލްތް ކެއާ، ޕަބްލިކް ހެލްތް ކެއާ، ކިއުރޭޓިވް ސައިޑް، ހުރިހާ ސައިޑަކުން ކުރަން ޖެހޭ ކަންކަމަށް އެކަނި އެ ފައިސާ އަޅުގަނޑުމެން ހޭދަ ކުރާނީ. އަޅުގަނޑުމެން އެހެން ގޮތްގޮތުން ބޭނުން ފައިސާ، އެހެން ގޮތްގޮތަކުން އެކަން ކުރަން ނިންމާ މިތިބީ. އެކަމަކު ތިބޭފުޅުން ތި އެތެރެ ކުރާހާ ހިނދަކު އަޅުގަނޑުމެން ހަމަ ޓެކްސް ބޮޑުކޮށްފަ މި ވަރަށް ބާއްވާ ލިބޭ ފައިސާ އެކަމަށް ހޭދަ ކުރާނީ. އެހެންވީމަ ތި ވިޔަފާރި ހުއްޓާލައްވާ. އަޅުގަނޑުމެންގެ ޕްލޭނަކު ނެތް ތީގެން ފައިސާ ހޯދަން ކަންކަން ކުރާކަށް. އެހެންވީމަ، އަޅުގަނޑުމެން ވަރަށް ސާފު ދައްކާ ވާހަކަ. ވަރަށް ސާފުކޮށް މި ދަންނަވަނީ. މި ގައުމުގަ އަޅުގަނޑު ބޭނުންވަނީ ރައްޔިތުންގެ ދުޅަހެޔޮކަން، ސިއްހީ ދުޅަހެޔޮކަން ކަށަވަރު ކުރަން. އަދި އިތުރު ކަންކަން ވެސް މި ދާއިރާއިން ރައްޔިތުންނަށް ފަސޭހަކޮށްދޭން މަސައްކަތް މި ކުރަނީ. އާސަންދާގެ ތެރެއިން ވާ އިސްރާފް ކުޑަކުރުމަށްޓަކާ ވެސް އަޅުގަނޑު ފެށީ އެކަހަލަ މަސައްކަތެއް. އެކަމުގަ ދަތިތަކެއް ދިމާވި، އޭގެން އޯވަކަމް ކުރުން މަސައްކަތްތަކެއް ފެށި. މިހާރު ބޭސްފަރުވާ، ބޭސް ލިބުމުގަ ކުރިން މިދޭތެރެއިން ދިޔަ ވަރަށް ބޮޑު ހިތްނުތަނަވަސްކަމެއް ހުރިހާ ރަށެއްގަ ވެސް ދިޔަ. މަޑުމަޑުން ރަނގަޅު ކުރެވުން މިހާރު ހަމަ ބެކް ޓު ނޯމަލް ނޫނީ އެއަށްވުރެސް ރަނގަޅު އެބަ ކުރެވޭ. އަދި ކުރިއަށް އޮތް ދުވަސްކޮޅެއްގެ ތެރޭގަ އެސެންޝަލް މެޑިސިން ލިސްޓާ އަދި އެޕްރޫވްޑް ޑްރަގް ލިސްޓުގަ ހުރި ހުރިހާ ބޭހެއް ހުރިހާ ފާމަސީއެއްގަ ޔަގީންވެގެން ދާނެ. އެ މަސައްކަތް ވަރަށް ގާތުން ކަމާ ބެހޭ ޓީމް ދަނީ ކުރަމުން، އަޅުގަނޑު މި ދަނީ ބަލަމުން. އެހެންވީމަ ކޮންމެ ރަށެއްގަ ބޭސް އެއީ މުޅި ޑްރަގް ލިސްޓުގެ ބޭހާ އަދި ޚާއްޞަކޮށް އެސެންޝަލް ލިސްޓަށް ޔަގީން ކުރެވިގެން މިދަނީ. ހަމަ އެއްވެސް ވަރަކަށް ދެކޮޅު މި ހުސްނުވާ އެކަން ޔަގީން ކުރުމާއެކީ. އޭގެ އިތުރަށްވެސް މީގެ މި ސޭވްވުން ބޭނުންކޮށްގެން އަޅުގަނޑުމެން އެހެން ކަންކަމަށް ރައްޔިތުންނަށް މި ލުއިކޮށްދެނީ. އާނު، ރިޔާސީ އިންތިޚާބަށް އަޅުގަނޑު ވީ އެއް ވައުދު، 2 އަހަރު، 1 އަހަރު މިދެނީ އާނު ހެއްދުމަށްޓަކާ 1000 ރުފިޔާ. މި ބޮޑުކޮށްދޭނަމޭ، ޑަބަލް ކޮށްދޭނަމޭ. އެކަމަށްޓަކާ ހަދަންޖެހޭ ހުރިހާ ހިސާބެއް ހަދާ ނިންމާ، މިހާރު އަޅުގަނޑު ވާނީ އިއްޔެގަ ކަމާބެހޭ ފަރާތްތަކަށް، މިއަދު ކަމާބެހޭ ފަރާތްތަކަށް ސިޓީ ފޮނުވާފަ. ޖޫން 1ން ފެށިގެން އާނު ހެއްދުމަށްޓަކާ ދޭ 1000 ރުފިޔާ، 2000 ރުފިޔާއަށް ބޮޑު ކުރެވިގެން ދާނެ. އެއީވެސް މިގޮތަށް ސޭވް ކުރަވާ، ސޭވް ކުރުމުގެ ބޭނުންކޮށްގެން ރައްޔިތުންނަށް ކޮށްދޭ ކަމެއް. އަދި އޭގެ އިތުރަށްވެސް ކުރެވެން ހުރި ގިނަ ކަންތައްތައް އަޅުގަނޑު މި ގެންދަނީ ކުރަމުން. ދެންމެގަ މިތާގަ ޑަޔަލިސިސް ޚިދުމަތް އިތުރު ހަތަރު ރަށެއްގަ ފެށުނީ. ބާކީ ހުރި އަތޮޅުތަކުގަ ހަމަ އިއުލާން ކުރެވުނު ގޮތަށް ސެޕްޓެމްބަރު ހިސާބުގަ އަޅުގަނޑު ޕްލޭން ކޮށްފަ މިއޮތީ ކުރަން. އެހެންވީމަ، އެ ދިޔައީ މިދިޔަ 14 ވަރަކަށް 16 ވަރަކަށް މަސް ތެރޭގަ ބާކީ ހުރި ހުރިހާ އަތޮޅެއްގަ އެކަން ކުރެވިގެން އެ ދިޔައީ. މީ ހަގީގަތުގަ ވަރަށް މުހިއްމު ކަމެއް މި ކުރެވިގެން މިދަނީ. އެހެންވީމަ އެގޮތަށް އަޅުގަނޑުމެން ހުރިހާ ދާއިރާއަކުން ކަންކަން މި ކުރިއަށް މި ގެންދަނީ. ތެލެސީމިއާ ބަލީގެ ކުދިންނަށްވެސް ކޮށްދޭންޖެހޭ ކަންތައްތައް މި ކުރަނީ އެ ވިސްނުމުގަ. އިރާދަކުރެއްވިއްޔާ އެ ދާއިރާއަށް ގެންނަންޖެހޭ ތަރައްގީވެސް އަޅުގަނޑުމެން ގެންނާނީ ހަމަ ކަމުގަ ޝާމިލްވާ އެންމެންގެ އެހީތެރިކަމާ އެކީގަ. އާދެ، އެކަންކަން އަޅުގަނޑު ހަމަ މި ބަޔާންކޮށްލަދިނީ. އިރާދަކުރެއްވިއްޔާ ސަރުކާރުން ރައްޔިތުންގެ ސިއްހީ ދުޅަހެޔޮކަން ރަނގަޅުކުރުމަށްޓަކާ މިކުރެވޭ ކަންކަމުގަ އަޅުގަނޑުމެން ގެންދާނީ އެއްވެސް ކަހަލަ ގޮންޖެހުމަކަށް ނޫނިއްޔާ ކުރިމަތިވާ އުނދަގުލަކަށް ފަހަތަށް ނުޖެހި، ރައްޔިތުން އިސްކޮށްގެން، ރައްޔިތުންނަށް ބޭނުންވާ ސިއްހީ ދުޅަހެޔޮކަން ވަރުގަދަ ކުރުމާއެކީގަ. އާދެ، އަޅުގަނޑު ހަމަ މި ވާހަކަތައް ދަންނަވާލުމާއެކީގަ، މިތަނަށް ވަޑައިގެން ތިއްބެވި ބޭރުގެ އިއްޒަތްތެރިންގެ ޝަރަފުގަ އިނގިރޭސި ބަހުން އެއްޗެއް ދަންނަވާލާނަން. I would like to say a few words in the honor of the foreign dignitaries present here as well. Today, we come together to celebrate the World Health Day. Today is a reminder that health is not a privilege, but it is a human right. Each year, we focus on a different global health issue. But at the heart of it all, the message says the same. Our well-being matters. Being healthy isn't just the absence of diseases. It's about feeling good physically, mentally, and emotionally. It's about having clean water to drink, healthy food to eat, safe places to live and play, and access to quality health care we need when we need it. Looking around the world, it's heartbreaking to see how the actions of certain nations lead to devastating consequences for countless innocent people. In Gaza, the ongoing Israeli aggression has left many without access to essential health care and food. Hospitals are overwhelmed, medical supplies are scarce, and there is widespread famine. Children, the elderly, and the sick are being denied the care and nutrition they desperately need. It's a stark reminder of how political violence too often punishes those who have no part in it. At the same time, for island nations like ours, climate change is a serious threat to health protection. Rising seas and extreme weather are impacting both our land and our physical and mental well-being. Despite these challenges, the Maldives has achieved some big victories in public health, including WHO certified elimination of polio, malaria, lymphatic filariasis, and maternal and neonatal tetanus, as well as the successful interruption of mother-to-child transmission of HIV and syphilis. These milestones have been made possible through the dedication of our health workers, the incredible support of our communities, and the strong partnerships with UN agencies. But we know the journey isn't over. There are still challenges to overcome. That is why we are continuing to invest in strong, reliable primary, preventive and curative healthcare, ensuring everyone, everywhere has access to their care that they need. And with universal health coverage and digitalization, we are working to make quality, affordable healthcare a reality for all, with special focus on preventive healthcare at a scale that has never been addressed in the Maldives before. In this regard, let me highlight that we are all too aware specifically of the dangers posed by the tobacco industry. With calculated marketing strategies, bright packaging, and flavors designed to entice, they have deliberately targeted our youth, selling addiction under the guise of lifestyle. It is both a moral and public health crisis, and as a nation, we have chosen to act. The influence of tobacco is formidable, but so too is our determination to resist. The measures we have taken demanded courage, persistence, and a deep sense of duty. Tobacco remains a leading cause of non-communicable diseases in the Maldives. It is a burden we can no longer afford. That's why we have adopted bold reforms aligned with our national goals to protect our people, especially the youth, from its harmful and deceptive appeal. To unmask the appeal of tobacco, we have a bold and hopeful vision. That is to build a tobacco-free generation. To get there, we are working hard on both ends. We are cutting down the supply of tobacco and reducing the demand for it. We are expanding access to cessation services across the country so that help will be available to anyone who wants to break free from tobacco addiction. And just last year, we took a firm step by introducing a total ban on vaping. In line with this commitment, we took a major step forward by ratifying the Second Amendment to the Tobacco Control Act. This amendment introduces a generational tobacco ban with even stronger protections for our youth. Under this new law, anyone born on or after January 1st, 2007 will not be allowed to buy, use, or be sold tobacco products ever. I'm truly grateful to everyone who has stood with me and supported our efforts to push tobacco control forward. Every decision we've made reflects one belief: preventive healthcare must come before profit. And that's a fight worth taking on, no matter how tough it gets. Let me hence express my deepest gratitude to Dr. Tedros Adhanom Ghebreyesus, Director General of the World Health Organization, for the recognition of our efforts. This recognition belongs to the people of Maldives and to all those who have dedicated themselves to the fight for better preventive health care in our nation, and is a powerful acknowledgement of the difficult but necessary efforts to confront the tobacco epidemic. I know some of these changes aren't easy, but my government is committed to facing even the tough issues head on. But we cannot do this alone. I ask each one of you to see these reforms not as restrictions, but as a step forward for all of us. Because the future we all hope for depends on us standing together. As we look ahead, I urge every Maldivian to make a personal commitment to living healthier, not just for our own sake, but for our loved ones and the communities we belong to. Small choices like staying active, eating well, and avoiding harmful habits can make a difference. If we do our part, we can build a future where good health is something we all share and take pride in. On this World Health Day, let us reaffirm our commitment to a healthier, tobacco-free Maldives. Let us continue to lead with courage, act with purpose, and move forward with unity. Thank you once again for this honor, and thank you for standing with the Maldives in our mission to protect health, uphold dignity, and build a stronger, healthier future for all. Thank you. والسلام عليكم ورحمة الله وبركاته. ރާއްޖޭގެ ރައްޔިތުންގެ ދުޅަހެޔޮކަމަށް އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ އަހައްމިއްޔަތަށް ޝުކުރު ދަންނަވަން. އަދި މަނިކުފާނުގެ ދުރު ވިސްނުންފުޅުން އެޅުއްވި ހަރުދަނާ ފިޔަވަޅުތަކުގެ ނަތީޖާއެއްގެ ގޮތުން މިރޭ މި ލިބިލެއްވި އެވޯޑަށް އަޅުގަނޑުމެން އެންމެންގެ ނަމުގަ މަރުޙަބާ ދަންނަވަން. ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާ. އާދެ، މިހާ ހިސާބުން މިރޭގެ މި ކުލަގަދަ ރަސްމިއްޔާތު މިވަނީ ނިމުމަކަށް އައިސްފަ. This concludes the formal proceedings of the ceremony. We kindly request all attendees to rise for our national anthem. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. We welcome you all to the dinner served. Thank you.